އައްސަލާމު ޢަލައިކުމް. ޚަބަރު ތެރެއިން ޕްރޮގްރާމް ބައްލަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުމެންގެ މިރޭގެ ޕްރޮގްރާމް ޚާއްޞަކޮށްލާފަ މިވަނީ ދިވެހި ވިޔަފާރިވެރިންގެ ގައުމީ ޖަމްޢިއްޔާގެ މަސައްކަތްތަކާ އަދި މީގެ އިތުރުން ރާއްޖޭގަ ވިޔަފާރީގެ ދާއިރާއިން އަދި ދިވެހި ވިޔަފާރިވެރިންގެ ޖަމްޢިއްޔާގެ މި ދާއިރާގެ ތެރޭގަ ހިމެނޭ ބައެއް ކަންތަކަށް އަޅުމެން މިރޭގެ ޕްރޮގްރާމްގަ ބަލާލަން. މިރޭސް އަޅުމެންނާ އެކޭ ޚާއްޞަ ބޭފުޅަކު ވަޑައި ބެންނެވި. އެހެންނަމަވެސް ހަމަ އާދައިގެ މަތިން ކުޑަ ވަގުތުކޮޅަކު ފަހުން ބޭފުޅުންނާ ބައްދަލުކޮށްލާނަން. I search and I try everything. Through the optical viewfinder, I control time. Remote live view shooting pulls me closer to people. Dual pixel CMOS AF brings still pictures to life. With moving pictures, I never miss a beat. The future is here. Canon, delighting you always. މަންމަ ބޭނުމީ އަގުހެޔޮ. ބައްޕަ ބޭނުމީ ހަކަތަ. އަހަރެން ބޭނުމީ މީރު ރަހަ. ހަކަތަ ލިބިދޭ އަގުހެޔޮ މީރު ކިރެއް. ގޯލްޑެން ބަރގާ. އެންމެނަށްވެސް ކަމުދާ މީރު ކިރެއް. ޕްރޮގްރާމް ބައްލަވާ އެންމެހާ ބޭފުޅުންނަށް ދުއްސަރު މަރުޙަބާ ދަންނަވަން. އަދި އަޅުމެންގެ މިރޭގެ މެހެމާން ގޮތުގަ ވަޑައި މިންނެވި ދިވެހި ވިޔަފާރިވެރިންގެ ޤައުމީ ޖަމްޢިއްޔާގެ ނާއިބު ރައީސް އިސްމާޢީލް އާސިފް. މަރުޙަބާ ޕްރޮގްރާމް. ޝުކުރިއްޔާ. އާސިފަކީ ސާފް ޗެމްބަރ އޮފް ކޮމާސްގެ ނުވަތަ މި ސަރަހައްދީ ވިޔަފާރިވެރިންގެ ޤައުމީ، މި ގައުމުތަކުގެ ޖަމްޢިއްޔާގެ ރައީސްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން އިނގޭތޯ މި ފުރުސަތު. ދެން އަޅުމެން މި ދާއިރާސް ކޮންމެސް ވަރަކަށް ބަލާނަން. އާސިފް، އަޅުމެން މިގޮތަށް ބައްދަލުވިއިރު، މިދުވަސްވަރު ދިވެހި ވިޔަފާރިވެރިންގެ ގައުމީ ޖަމްޢިއްޔާގެ މަސައްކަތްތަކުގެ ތެރެއިން އެންމެ ބޮޑަށް މި ފާހަގަކުރެވިގެންދަނީ ކުރިއަށް މިއޮތް ނައިޓް މާކެޓުގެ މަސައްކަތް. ނައިޓް މާކެޓަކީ، ނައިޓް މާކެޓް މި ނަމަކީ ހަމަ ގައިމުވެސް ވިޔަފާރިވެރިންގެ ޖަމްޢިއްޔާގެ މަސައްކަތުގެ ތެރެއިން އަޅުމެންނަށް މި ވަރަށް ކުރިއްސުރެ ފާހަގަކުރެވި، ވަރަށް ބޮޑަށް މަޝްހޫރުވެގެން ދިޔަ ކަމެއް. އޭގެ ފަހުން މި ވޭތުވެދިޔަ މި އަހަރުތަކުގެ ތެރޭގަ އަޅުމެންނަށް މި ފަހަކަށް އައިސް ފެނިގެން ދިޔައީ ވަރަށް ބޮޑަށް މިކަން މި ސިޔާސީ ކަމެއް ގޮތުގަ ބަދަލުވެގެން ގޮސް، ދިވެހި ވިޔަފާރިވެރިންގެ ޖަމްޢިއްޔާއަށް މިކަމުގެ ހުއްދަވެސް ނުލިބޭ ހިސާބަށް ގޮސް އޮއްވާ އަޅުމެންނަށް މި ފާހަގަ. އެހެންނަމަވެސް މިހާރު ގައުމަށް އައި ސިޔާސީ ހަމަޖެހުމާ މިކަހަލަ ކަންތަކުގެ ތެރެއިން މިހާރު މިވަނީ އަނެއްކާވެސް ކުރީގެ ހާލަތަށް ރުޖޫޢަވެ، ވިޔަފާރިވެރިންގެ ޖަމްޢިއްޔާގެ ބެލުމުގެ ދަށުން ކުރީގެ އަސްލު ނައިޓް މާކެޓު ބޭއްވުމުގެ މަގު ފަހިވެގެން ގޮއްސަ. ކުރިއަށް މިއޮތީ ނައިޓް މާކެޓު. އަޅުގަނޑު ހިތަށް އަރަނީ ކޮބައިތޯ އެންމެ ފަހުގެ ތައްޔާރީތައް ކިހިނެއްތޯ؟ މި ނައިޓް މާކެޓް މިހާރު ބާއްވާ ތާރީޚު އަޅުގަނޑު މިރޭ ވަރަށް އުފަލާއެކީގަ މި ޕްރޮގްރާމްގަ ބެލުންތެރިންނަށް ގެނެސްދޭން ބޭނުން. ނައިޓް މާކެޓް ބާއްވާ ތާރީޚު އަޅުގަނޑުމެން ކަނޑައަޅާފިން. އެ 25 މޭ. ޖޫން 16ގަ ރޯދަމަސް އަންނާތީ އޭގެ ކުރިއަށް އަޅުގަނޑުމެން ރާވާފަ މިއޮތީ. އެހެންވީމަ މޭ 25 ފަށައިގެން 15 ދުވަސް ވަންދެންގަ އިރާދަކުރެއްވިއްޔާ ނައިޓް މާކެޓް އޮންނާނެ. އެހެންވީމަ މީ އަޅުގަނޑު ފާހަގަކޮށްލަން ދެން މި ހަބަރަކީ އަދި އަޅުގަނޑުމެން މިރޭ އަލަށް މީގަ މި ފާހަގަކުރީ. ދެން މީގެ ކުރީގަ އޮންލައިން ދެ ނޫހަކުން މިތަނަށް މަގުމަތީގަ މި ހަބަރު ޖަހާފަވާނެ ކަމަށް. މި އެހެންވީމަ އެއީ އެންމެ ފަހުގެ އަޅުގަނޑުމެންގެ އަޕްޑޭޓްސްއަކީ މޭ 25ގަ އަޅުގަނޑުމެން ނައިޓް މާކެޓް މި ބާއްވަނީ. ދެން އެކަމް ނައިޓް މާކެޓްގެ މި ތާރީހާ މޭޒުގެ އަދަދަށްވުރެ މާ މުހިއްމު ކަމެއް އެބައޮތޭ. ސޯ އަޅުގަނޑުމެން މި ކުރީގަ ވެސް މިތާ ވަރަށް ގިނަ ރޭ މި ހުންނާނެ ނައިޓް މާކެޓްގެ ވާހަކަ ދައްކާފަ އަޅުގަނޑު ނުނިމިގެން ކައުންސިލާ މި ވާހަކަ ދައްކާފަ. އެއީ ނައިޓް މާކެޓެއް ނޫނޭ މީގެ އިޝޫއަކީ. މިހާރު ނައިޓް މާކެޓްގެ ތާރީހަށް ބަލާއިރު ނައިޓް މާކެޓަކީ ވިޔަފާރިވެރިންގެ ޖަމިއްޔާއިން މާ ކުރިއްސުރެން ކުރި ކަމެއް. އަޅުގަނޑުމެން ގައުމުގެ މާ ކުރިއްސުރެން ބަޔަކު އުފައްދައިގެން ޗާންދަނީ މަގުން ގޮސް މެރިން ޑްރައިވުން އައިސް ހެންވޭރުކޮޅާ ހަމަޔަށް އަޅުގަނޑުމެން ގެނައި. ސިޓީ ކައުންސިލުން އައިސް ކުއްލިއަކަށް މީތި ނަގާފަ އެހެން ބަޔަކަށް ދިނީމަ އެ އަރައިގަނެވެނީ ބައެއްގެ ހައްގަށޭ، ބަޔަކު ކުރަމުން އައި ކަމެކޭ. އެހެންވީމަ ކޮބާހޭ އަހަރުމެންގެ ރައިޓްސް، ކޮބާހޭ އަހަރުމެންގެ ކަންތައްތައް ޕްރޮޓެކްޓް ކުރުން. އެހެންވީމަ ކައުންސިލްތަކުން ރާއްޖޭގެ ޕްރޮޓެކްޓެއް ނުކުރެވޭ. ރާއްޖެ ޑިމޮކްރަސީ އައިސްގެން އެންމެ ފައިދާވީ ކަރަޕްޓް މީހުންނަށޭ. މި ވާހަކަ އަޅުގަނޑުމެން މި ބުނަނީ ހަމަ އިނދެފަ މި ޕްރޮގްރާމްގަ ބުނަނީކީ ނޫން. ރާއްޖެ ޑިމޮކްރަސީ އައި ފަހުން އިންޓަނޭޝަނަލް ކަރަޕްޝަން އިންޑެކްސްގަ ރާއްޖެ ވަރަށް ބޮޑަށް ފަހަތަށް ޖެހިއްޖެ. ވަރަށް ކަރަޕްޓް ގައުމުތަކުގެ ވެސް ފަހަތަށް ރާއްޖެ ޖެހިއްޖެ. މީގެ އެނގެނީ ރާއްޖޭގެ ޑިމޮކްރަސީގަ މި ފައިދާވީ މުޅިން އެހެން ބައެއްކަމަށް. އަދި އެ ވާހަކައަކީ އެމީހުންނަކީ ވަރަށް ކަރަޕްޓް ބައެއްކަމަށް. އެހެންވީ މިސާލަކަށް އަޅުގަނޑުމެން މި ދެން ކައުންސިލްތަކުގެ ވާހަކަޔާ އަޅުގަނޑުމެންގެ ހައްގު ހިމާޔަތް ކުރާ ވާހަކަޔާ އެއްޗިހި ދައްކާއިރު، އެހެން ގައުމުތަކުގަ ވެއްޖެއްޔާ ކައުންސިލްތައް އޮންނަނީ މީހުން ކުރިއަރުވާ، އެމީހުންނަށް އެކަންތައްތަކުން ފައިދާ ކޮށްދޭ. އަޅުގަނޑުމެންނަށް މި ފެނުނީ ރާއްޖޭގެ ކައުންސިލްތަކުން އެންމެ ޕާކެއް ވެސް ޑިވެލޮޕެއް ނުކުރާ. އަޅުގަނޑުމެންގެ ހުރި ޕާކުތަކުގެ ހުރި ބިންކޮޅުތައް ވެސް ކުއްޔަށް ދިންތަން. ނުވިތާކަށް މިމީހުންގެ މުޅި ހުރިހާ ކަމެއް މުޒާހަރާ ކުރުމާ މިކަންތައްތަކަށް ދޫކޮށްލިތަން. މުޒާހަރާ ކުރަންޖެހޭ ޑިމޮކްރަސީގެ ވަރަށް މުހިއްމު ބައެއް މުޒާހަރާ ކުރުމަކީ. އަޅުގަނޑު ވެސް މުޒާހަރާ ކުރަން ވަރަށް ސަޕޯޓް. އެކަމު އެކަންތައް ކުރަންޖެހޭނީ ރައްޔިތުންނަށް ކޮށްދޭންޖެހޭ ކަންތައްތައް ކޮށްދީފަ. ރައްޔިތުންގެ ގޭގޭގަ ފެންބޮޑުވިޔަސް މިމީހުންނަށް އެކަމަކާ އަޅައެއް ނުލާ. ދެން ހުރި ކަންތައްތައް ވެސް މުޒާހަރާ ކުރަން ވެއްޖެ ބޭނުން ސަރުކާރު ހުއްދައެއް ވެސް. އެހެން ކަމެއް ވެސް ބޭނުން ނޫން. އެހެން ކަމެއް ވެސް ބޭނުން ނޫން. ރައްޔިތުންނަށް ކަމެއް ކޮށްދޭން ވެއްޖެ ތިމަންމެންނަށް ސަރުކާރުން އެކަމަށް ހުއްދަ ނުދީގެން، ތާއީދު ނުކޮށްގެން، ދާއިރާ ނުދީގެން، މިމީހުން ބޭނުންވާ ކަންތައްތައް ކުރަން ވެއްޖެ މިނަވަރެއް އެއްބަޔަކު އެއް ތާއީދެއް ނުކުރިޔަސް، އެއް ސަޕޯޓެއް ނުކުރިޔަސް މިމީހުންނަށް ކުރެވޭ. އެހެންވީމަ ރާއްޖޭގަ މިހާރު މިއޮތް ޑިމޮކްރަސީގައި ކައުންސިލްތަކުން އެ ޒިންމާއެއް ނުނެގޭ. ވަރަށް މަދު ކައުންސިލްތަކުންނޭ ތަރައްގީއަށް މަސައްކަތް ކުރަނީ. އަޅުގަނޑުމެން ވޭތުވެ ދިޔަ ދެ އަހަރުގަ މި އަޑު އިވުނީ ކޮންމެސް ކައުންސިލަކުން ކޮންމެސް ތާ ކުނިގޮނޑެއް ހަދައިގެން ކާރީގަ އޮންނަ ރިސޯޓަށް އުނދަގޫވާތަން، އަނެއްތާކު މުޒާހަރާކޮށްގެން ކައުންސިލްގެ ސަބަބުން އެތާ ކާރީގަ މީ އިޤްތިޞާދަށް ފައިދާކޮށް ޕްލޭންކޮށްގެން ކަންތައްތައް ކުރަން ތިބި ބަޔަކު ކަންތައްތައް ކުރާ ގޮތެއް ނޫނޭ އަޅުގަނޑުމެން މި ދަންނަވަނީ. އަޅުގަނޑުމެން އެހާ ޒަމާނު ކުރި މަސައްކަތެއް މުޅި ރާއްޖޭގެ އެންމެނަށް އަޅުގަނޑުމެން އެއްޗެއްކަން އެނގޭ އެއްޗެއް ހަމަ ޓަސްދާމަ ނަގާ އެހެން ބަޔަކަށް ދިނީ. އެ އިނގިރޭސި ބަހުން ބުނާނަމަ ޑޭލައިޓް ރޮބަރީ އެނގޭތަ؟ އެހެންވީމަ އެއީ އަޅުގަނޑުމެން މި ކުށްވެރި ކުރާ ކަމަކީ. އެއީ އަޅުގަނޑުމެން މި ދެ އަހަރު ވަންދެން ދެއްކި ވާހަކަޔަކީ. އެހެންނެއް ނޭދޭނެ. ގާބިލް ބަޔަކު ތިބީ އަމިއްލަ އެއްޗެއް ޑިވެލޮޕް ކުރެވިދާނެ. ބައެއްގެ އެއްޗެއް ނަގާނީ ވަރަށް ނާގާބިލް، ވަރަށް ނާތަހުޒީބު ކަމެއް ތަނެއް ދޮރެއް ނޭނގޭ ބައެކޭ. އެހެން އަމިއްލަ ކަންތައްތައް ކުރެވެން ޖެހޭނެތާ، އަމިއްލަ އެއްޗެއް އުފެއްދެން ޖެހޭނެތާ، އަމިއްލަ ހިޔާލުތައް ވެސް ގެނެވެން ޖެހޭނެތާ. އެހެންވީމަ، މިއީ އަސްލު އަޅުގަނޑުމެން މި ޖައްސާ މައްސަލަޔަކީ. އިރާދަކުރެއްވިޔާ ދެން މިހާރު އަޅުގަނޑުމެން މި ބަލަނީ، އަޅުގަނޑުމެން ބާއްވާ އިރުގަ މިކަމަށް ހެޔޮ ބަދަލެއް ގެނެސްގެން ބޭއްވޭތޯ. އެގޮތުން ފޯމު ދޫކުރުން ވެސް އަޅުގަނޑުމެން މިހާރު އެހެރީ ފައްޓާފަ. އަޅުގަނޑުމެން އެހެން ހުރިހާ ފެއާތަކާ މީއްޗެހިތަކުގެ ހުންނަ ގަވާއިދަށް. އެހެންމަ އޭގެ މާނަޔަކީ އަޅުގަނޑު މިސާލަކަށް ބޯޓް ޝޯ އެއްޗެއް ބާއްވާ އިރުގަވެސް އަޅުގަނޑުމެން ބޭރުގެ ކުންފުނިތައް ސިލޯނުން ވެސް ބައިވެރިވޭ، ޗައިނާއިން ވެސް ބައިވެރިވޭ. އަޅުގަނޑުމެން އެ ބޭފުޅުން އަޅުގަނޑުމެންގެ މެމްބަރުން ވެސް ނޫން. އަޅުގަނޑުމެން ނުބުނަން ވިޔަފާރި ހުއްދަ ގެންނާށެކޭ ވެސް. މިހާރު ނައިޓް މާކެޓް ވެސް މިއޮތީ އަޅުގަނޑުމެން ބާއްވާ ހުރިހާ ފެއާތައް ބާއްވާ އުސޫލަށް ފައްތާފަ. އެހެން ފެއާތަކުގެ ވެސް މީހުން ބައިވެރިވޭ އުސޫލު ނައިޓް މާކެޓްގެ ވެސް ހުރިހާ އެންމެން ވެސް ބައިވެރިވެވޭނެ، ހުރިހާ އެންމެންނަށް ވިޔަފާރި ވެސް ކުރެވޭނެ. ދެން ވިޔަފާރި ޓެކްސް ދެއްކުމާ އެއްޗިއްސަކީ އެ ވިޔަފާރި ކުރާ ބައެއްގެ ޒިންމާއެއް، އެ ވިޔަފާރި ކުރާ ބަޔަކު އެ ކަންތައްތަކާ ހަވާލު. އަޅުގަނޑުމެންނަކީ ފެއާ އޯގަނައިޒް ކުރާ ބައެއް، އަޅުގަނޑުމެންނެއް އެ ކަންތައްތަކާ ނުބެހޭނެ. ދެން އެކަމު ރާއްޖޭގަ ކުރިން ވެސް މި ބުނިހެން މި ކައުންސިލްތަކާ މި ނޫނިއްޔާ މި ގޮތްގޮތަށް މަސައްކަތް ކުރާ މީހުންނަށް މިހާ ފަސޭހައިން މިކަންތައްތައް ކުރަން ފަސޭހަ ރާއްޖޭގެ މީހުންގެ ވިސްނުން ހުންނަ ގޮތުން މާ އަވަސް އަވަހަށް މި މީހުން ހަނދާން ނެތެނީ. މިސާލަކަށް އަޅުގަނޑު އެންމެ ގިނައިން ނަގާ މިސާލަކީ އެނަމާ ބޯޓުގެ ކާރިސާ. މިހާރު އަނެއްކާ ބަންނަ ކިތައް ބޯޓުހޭ މައްސަލަ. އަޅުގަނޑުމެންނަށް އިހަށްދުވަސް އަޑުއިވުނު ބޯޓެއް މެދުން ފައިބަރ ބޯޓެއް މަސްދޯންޏެއް މެދުން ބިންދައިން ދިޔަ ވާހަކަ. އެ ކީއްވެ އޭގެ މައްސަލައެއް އެބައުޅޭ؟ އެހާ ފަސޭހައިން ދޯންޏެއް ބިންދައިން ގޮސްގެން ނުވާނު މަހަށް ނިކުމެ އުޅެނިކޮށް. އަޅުގަނޑުމެން މި ލައިފް ޖެކެޓް ވެސް ހުރިތޯ ނެތްތޯ މި ބަލަނީ ވިއްސާރަވެގެން ކަނޑުގަދަވެގެން ކަނޑުމައްޗަށް ނޭރޭ ހިސާބު ދިޔަ. ދެން ވަރަށް އަވަހަށް ނެރުން ނިކުންނަ ކޮންމެ އެއްޗެއް ހުއްޓުވައިން ބަލާނެ އޭގަ ލައިފް ޖެކެޓް ހުރިތޯ. ނޯމަލީ އަޅުގަނޑުމެންނެއް ނުބަލާނެ އޭގަ ލައިފް ޖެކެޓާ އެއްޗެހި ހަމަތޯ. ދެން ބޯޓެއް ފަރަށް އެރީމަ ދެން ގޮސް އަޅުގަނޑު މި ވިސްނުން ބަދަލު ކުރަން ވެއްޖެ. އެހެން ގައުމުތަކުގަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ކައުންސިލްތަކާ އެއްޗެހި ބަރާބަރަށް މަސައްކަތް ކުރާ ގައުމުތަކުގަ ފެންނަނީ ކައުންސިލުން ޕާކެއްގެ ތަނެއްގަ ބިލްޑިންގެއް އެއްޗެއް ހަދަން މަސައްކަތް ކޮށްފިއްޔާ އެ މުޅި ވެރިކަން ވެއްޓޭ ހިސާބެއް ކަން ދެން މީހުން ނިކުމެގެން. މިތާނގެ އެންމެ ބޮޑު މައްސަލަ ކޮންމެ ގޮތަކަށް ކުރިޔަސް މީހުން އަޅާނުލާތީވެ. މިސާލަކަށް ނައިޓް މާކެޓް ވެސް 10,000 މޭޒު ވިއްކިޔަސް އޯކޭ. ދެން ކޮންމެސް ވަރަކަށް މީހުން އެކަމާ ރުޅިއައިސް ވެސް އެގޮތްވެސް އޯކޭ. ކޮންމެ މީހަކު ކޮންމެ ގޮތަކަށް ކުރިޔަސް އޯކޭ. މިހާރު އަޅުގަނޑުމެން އަގުހެޔޮކޮށް ކުރީމަ ވެސް އެގޮތްވެސް އޯކޭ. އަޅުގަނޑުމެން ޓްރާންސްޕޭރެންޓްކޮށް ކުރީމަ އޯކޭ. މާދަން އެހެން ކުންފުންޏަކަށް އަނެއްކާ ކޮންމެސް ބައެއްގެ ނުފޫޒުން ގޮސް އެމީހުން ހިތުހުރިހާ ގޮތަކަށް ކުރިޔަސް އެގޮތްވެސް އޯކޭ. އެހެންވާތީ އަސްލު އެހާ ބޮޑަށް އެ ކަރަޕްޝަނަށް މަގުފަހިވެގެން ދަނީ ހެދިހާ ގޮތަކަށް ހެދިގެން ތިބޭތީވެ. އެހެންވީމަ އެއީ އަޅުގަނޑުމެން ވަރަށް ހިތާމަޔާއެކީ ފާހަގަކޮށްލާ ކަމެއް. ދެން މިހާރު އަޅުގަނޑުމެން އެންމެ ބޮޑަށް މިއާ އެކީގަ ފާހަގަކުރަން ބޭނުންވާ ކަމަކީ މި ހައްޖަށް ގެންދާ މީހުންގެ ލާރި އިނގޭތޯ. މިހާރަކަށް އައިސް މާ ގިނައިން ހައްޖަށް ގެންދަން ލާރި ނަގާފަ މީހުންނެއް ހައްޖަކަށް ނުގެންދޭ. މިހާރު ރާއްޖޭގެ އެބަ އޮވޭ މި ހަމަ ހަދާފަ އޮންނަ ސިސްޓަމެއް މިސާލަކަށް ބިލްޑިންގްތަކާ އެއްޗެހި އެވޯޑް ކުރާއިރުގަ ކޮންމެ ކޮންމެ ބަޔަކަށް ނުދޭނެ. ކޮންމެ ކޮންމެ ސައިޒެއްގެ ބިލްޑިންގް ހަދާ ކޮންމެ ކޮންމެ ޕްރޮޖެކްޓެއް އެވޯޑެއް ނުކުރާނެ ސަރުކާރަކުންނެއް. އެ އޮވޭ ބަލަންޖެހޭ މިންގަނޑުތަކާ އެއްޗެހި. އަޅުގަނޑަކަށް ނޭނގެ ކޮން މިންގަނޑަކުން ބަލާފަ ކަމެއް ހަމަ މީހަކު ދާއިރަށް އެމީހާޔަށް މި ހުއްދަ މި މިނިސްޓްރީން މި ދެނީކީ އިނގޭތޯ. މިހާރު އަޅުގަނޑުމެން ސަތޭކައިން ސަތޭކަ އިސްލާމް ގައުމެއްގަ ވަރަށް ބޮޑަށް ކަންބޮޑުވާ ވަރަށް މިކަންތައް އެބަދޭ ހައްޖަށް ގެންދާ މީހުންގެ ލާރިއަށް. އެހެންވީމަ މީ ވަރަށް ސީރިއަސްކޮށް ދެން އެއްވެސް މީހަކު ވާހަކަ ދައްކާކަށް ވެސް ބޭނުމެއް ނުވޭ. އެންމެނަށް ވެސް އެނގޭ މިކަން. ދެން ނޫސްތަކުގަ ވެސް ޖަހާފަ ހުރޭ. އެކަމް އެކަންތައް ރަނގަޅު ކުރަން ކުރީ ކޮންކަމެއްތޯ، ހައްލު ކުރަން ކުރީ ކޮންކަމެއްތޯ، ދެވަނަ ފަހަރަށް އެމީހާ އެކަން ތަކުރާރު ނުކުރަން ކުރީ ކޮންކަމެއްތޯ. ދެން މި މީހާ މަކަރު ހެދީ މި މީހާ ދޫކޮށްލާފަ ދެން ތިބި މީހުން ހައްޖަށް ގެންދިއުމަކީ ދެވަނަ މީހަކަށް އެ މަކަރު ހަދަން ހުޅުވާލެވޭ ކިހާ ބޮޑު ފުރުސަތެއްތޯ. އެހެންވީމަ އެއީ އަޅުގަނޑުމެން ވިޔަފާރިވެރިންގެ ޖަމިއްޔާ ވަރަށް ބޮޑަށް މި ކަންސަރން ވާ ކަމެއް އިނގޭތޯ. މިހެން ކަންތައްތައް ދާން ވެއްޖެޔާ އެކި މީހުންގެ ހައްގުތަކަށް އަރާގޮތަށް މީގެ ރަނގަޅު ގޮތުގަ މި ކަންތައް ކުރާ މީހުންނަށް ލިބޭ ވަރަށް ބޮޑު ދެރައެއް މީ. އެތައް ޒަމާނެއް ވަންދެން މިކަންތައް ވަރަށް ރަނގަޅަށް ކުރި ބައިވަރު މީހުންތަކެއް ތިއްބާ ޓަސްލާފަ އަލަށް އަންނަ ދެ ބަޔަކު މި ކުރާ ކަމަކުން މި އެހެން އެންމެނަށް ވެސް މީގެ މި ދަތިތަކާ އެއްޗިއްސާ މި ކުރިމަތިލާން ޖެހުމަކީ އަޅުގަނޑުމެން މި ވަރަށް ވަރަށް ބޮޑަށް މި ކަންސަރން ވާ ކަމެއް. ދެން މި ބައެއް އެއްޗިހި ހައިލައިޓް ކޮށްލަން އަޅުގަނޑު ހިތަށް އެރީ މި ވާހަކަތައް އެބަޖެހޭ ހަމަ ވަރަށް ބޮޑަށް ދައްކަން. ދައްކައިގެންނޭ މިކަންތައްތައް ރަނގަޅުވާނެ. ދެން އެއްވެސް މީހަކު މި ވާހަކަ ނުދައްކާ. ދެން އެނޫނިޔާ މި ހަމައެކަނި މި ނޫހެއްގަ އެއްފަހަރު ނޫނިޔާ ދެފަހަރު ޖަހާލާނެ މިކަމެއް ނުނިމޭނެ. އެންމެ ފަހުން ވެސް މިސާލަކަށް މި އެ މައްސަލަ ޖެހުނު މީހުން މިހާރު ކޮބައިތޯ، ކިހާ ހިސާބެއްގަތޯ ތިބީ، ގާނޫނު ކުރިމައްޗަށް ގެނެވޭނެ ކޮންއިރަކުންތޯ، އެ ލާރި ލިބޭނެތޯ، ދެވަނަ ފަހަރަށް މީހުންނަށް މިކަން ނުކުރެވެން އެޅީ ކޮން ފިޔަވަޅެއްތޯ މިހާރު އަޅާފަ އޮތީ. މި ކުރީގަ މި އަޅުގަނޑުމެން މި ޓެކްސްގެ ވާހަކަ ދެއްކިއިރުގަސް ބައެއް ފަހަރު އަޅުގަނޑުމެން އަރާފަ އިންޓަވިއުގަ ބުނެފަ ހުންނާނެ އަޅުގަނޑުމެން އެންމެ ކަންބޮޑު ވަނީ އަޅުގަނޑުމެން އެ ކަމަކާ އޮޕޯސް ކުރީމަ ދެން އަޅާ ފިޔަވަޅަކުން އެކަންތައް ރަނގަޅަށް ކުރާ މީހުންނަށް ވެދާނެ ދެރައަކަށޭ. މިސާލަކަށް މިފަހަރު މި ހައްޖުގެ މައްސަލައިގަސް އުމްރާއަށް މީހުން ގެންދިޔުމުގެ މައްސަލައިގަސް މިމީހުން މި ކަންތައް ކުރާ ގޮތުން ނޫނީ އަޅާ ފިޔަވަޅަކުން މި ހުރިހާ ޒަމާނު އެކަންތައް ރަނގަޅަށް ކުރި މީހުންނަށް އޭގެ ދަތިތަކާ ދިމާވެންޏާ އަދި ވަރަށް ބޮޑު މައްސަލައެއް. އޭގެ މާނަޔަކީ ދެ މީހަކާ އަދި މުޅި ސިސްޓަމް ހައިޖެކް ވިއްޔޭ. އެހެންމަ އެހެން ނުވެ ކިހިނެއްތޯ މިކަންތައްތައް ކުރަނީ؟ ދެން ކިހިނެއްތޯ މިމީހުންނަށް މިކަން ކުރެވުނީ؟ އެ ކީއްވެގެންތޯ އަތްދަށުން ކިހިނެއްތޯ ދިޔައީ؟ އޭނަގެ މި ބެންކް ގެރެންޓީ ބެލިތޯ ނޫނީ އެވަރު ފައިސާ ހުރި މީހެއްތޯ ބެލިތޯ ނޫނިޔާ އޭނަގެ ބެކްގްރައުންޑް ޗެކް ކުރިތޯ އޭނަގެ ހިސްޓްރީއެއް ނޫނިޔާ އަޅުގަނޑުމެން އާދައިގެ ޒުވާނަކު ވަޒީފާއަށް ވެސް މިހާރު ވަދެވެނީ ޕޮލިސް ރިޕޯޓަކާ އަނެއް ރިޕޯޓަކާ މި ހުރިހާ އެއްޗެއް ހޯދައިގެން އޭނަ މި 20-30 އަހަރު ކުރިން ކަމެއް ކޮށްފަ އިނަސް އެއްވެސް ބަލާ. އެކަމަކު އަޅުގަނޑުމެންގެ ތެރޭގަ މިހެން ހުންނަ ބޮޑެތި މައްސަލަތައް ހައްޖަށް މީހުން ގެންދިޔަ މީގަ ހަމަ ޓަސްލާ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އެއްދުވަހު ނޫން ޚަބަރެއް. މިހާރު އެ ބޭފުޅާ ހުރިހާ ލާރި ދެއްކި ފަހުން މި ހައްޖަށް ގެންދެވޭކަށް ނެތޭ ބުނާތަން. އެހެންމަ އެއީ އަޅުގަނޑުމެން ހަމަ ވަރަށް ވަރަށް ބޮޑަށް ކަންސަރން ވާކަން. މި ހުރިހާ ކަމެއް ނައިޓް މާކެޓާ، މި ކަހަލަ ކަންތައްތަކާ، މި ކާރިސާތައް މި އަންނަން ޖެހޭނެ އަޅުގަނޑުމެން މިހާރު މި ވިސްނާ ގޮތުން އެހާ ފަސޭހަ އަޅުގަނޑުމެންނަށް އެއްގޮތަކަށް ހަނދާނެއް ނުހުރޭ ކުރީ ހަފްތާގަ ވީ ކަމެއް. ދެން ހަމަ މި އިންނަނީ ހަމަ ދެން އިންނަ އެ ހަފްތާގަ އިންނަ ވާހަކަ އެކަނި. ދެން ހަމަ އެ ހަފްތާގެ އެ ވާހަކަ އިންނަ. ދެން އަނެއްކާސް އަނެއް ހަފްތާގަ އަނެއް ވާހަކަ އެބަ ޖެހޭ. މި ތްރޫ އައުޓް އަޅުގަނޑުމެން ވިސްނަން މި ހުރިހާ ކަމަކާ ދޭތެރޭ ވިސްނަން އެ ޒިންމާ އަމިއްލައަށް ނެގި ދުވަހަކުންނޭ އަޅުގަނޑުމެންނަށް އެވަރުގެ ފައިދާއެއް ލިބޭނެ، ބެނިފިޓެއް ލިބޭނެ. އަޅުގަނޑުމެން ގައުމު އަޅުގަނޑުމެންނަށް ލިބޭ ހައްގު ޖެހޭ ލިބޭނީ އަޅުގަނޑުމެން އެ ގައުމެއްގެ ރައްޔިތުން އެ ޒިންމާ ނެގި ދުވަހަކުންނޭ. އެ ޒިންމާ ނެގި ދުވަހަކީ އަޅުގަނޑުމެން މި ހުރިހާ ކަންތަކާ ދޭތެރޭ ވިސްނާ މި ކަންތައްތައް ވާނުވާ، މި ކަންތައްތައް ބެލީމަ އަޅުގަނޑުމެންނަށް އޭގެ ފައިދާއެއް ވާނެ. މިހާރު މިދާގޮތުން ކޮންމެ މީހަކު ކޮންމެ ގޮތަކަށް ކަމެއް ކުރިޔަސް އޯކޭ. މިބުނީ ހަމަ 10 އަހަރު ވަންދެން ނެގީއޭ. ދެން އަނެއްކާ މީގަ މި މީހުންގެ މި ކަންތައްތައް ހުންނަ ވަރަކީ ހަމަ މީޑިއާގަސް އަރާ ބުނަނީއޭ މި އަޅުގަނޑުމެން އެހެން ބަޔަކަށް ދީފީމޭސް. އެއްވެސް ވަރަކަށް މި ވާހަކަޔަކީ މީހުންނަށް ވިސްނާވެސް ދޭކަށް ބޭނުންނުވޭ މި ކަންތައްތަކެއް. ދެން އަޅުގަނޑު ހަމަ ބުނެދޭން އޮތީ އެ މީހަކު ކިތަންމެ ބޮޑަށް އެ މީހެއްގެ ޕާޓީއަށް ސަޕޯޓު ކުރިޔަސް، ކިތަންމެ ބޮޑު ކަމެއް ކުރިޔަސް، ވައްކަން ކުރާ މީހަކު ވާނީ ވައްކަން ކުރާ މީހަކަށް. އޭނަ ކިތަންމެ ލޯބިވާ ޕާޓީއަކަށް ވައްކަން ކުރާ މީހަކު ވެއްޖިޔަސް، އެ ހަމަ ވައްކަން ކުރާ މީހަކަށް ވާނީ. އަދި ހަމަ އޭނަ ކިތަންމެ ލޯބިވާ ޕާޓީއަކަށް ކުޑަކުދިންގެ މައްސަލަ ހުންނަ މީހަކު ވެއްޖިޔަސް، އެ ވާނީ ހަމަ އޭގެ މީހަކަށް. އެ ކުލަޔަކުންނެއް އެ މީހާގެ ހުންނަ ކަންތައްތަކެއް ނުފޮހެވޭނެ. އެޔަށް އެޑްރެސް ކުރަން ޖެހޭނެ. އެހެންވީމަ އެއީ އަޅުގަނޑަށް ހީވަނީ ވަރަށް މުހިއްމު ކަމެއް އެ ކަންތައްތައް އެޑްރެސް ކޮށްގެން ވާނެ. އަޅުގަނޑުމެން ނައިޓް މާކެޓް ވާހަކަ މި ދެއްކިއިރު ހަމަ މީގެ އަސްލު މައްސަލައަށް ފުރަތަމަ ތި ވަޑައިގަތީ. އަޅުގަނޑު ހިތަށް އަރަނީ އަޅުގަނޑުމެންނަށް މި ނައިޓް މާކެޓުގެ ތާރީހަށް ބަލާލާއިރު، މީ ހަމަ ވިޔަފާރިވެރިންގެ ކުރިއެރުމަށާ ރާއްޖޭގެ ވިޔަފާރި ކުރިއެރުމަށްޓަކާ ވިޔަފާރިވެރިންގެ ޖަމްޢިއްޔާ ކުރަމުންދިޔަ މަސައްކަތުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެންދިޔަ ވަރަށް މުހިއްމު މަސައްކަތެއް، ވަރަށް މުހިއްމު އުފެއްދުމެއް މި ވިޔަފާރިވެރިންގެ ޖަމްޢިއްޔާ. އެހެންނަމަވެސް ފަހަކަށް އައިސް މި ހަމަގައިމުވެސް ވިޔަފާރިވެރިންގެ ޖަމްޢިއްޔާ މި މަސައްކަތް ކުރިއިރު މީ އެއްވެސް ވަރަކަށް ސިޔާސީ ކަމެއްވެސް ނޫން، ނުވަތަ ސަރުކާރުގެ ވަކި ކުލައެއް ޖެހިގެން ހިނގާ ކަމެއްވެސް ނޫން. ހަމަ ވިޔަފާރި އޭގެ ތެރޭގަ ހިނގަމުން އައި ވިޔަފާރި އިވެންޓެއް ގޮތުގަ މިކަން ފާހަގަކުރެވިގެން. ދެން ވެސް ފަހަކަށް އައިސް ތި ވިދާޅުވިހެން ސިޓީ ކައުންސިލްގެ ތެރެއިން ހިނގާދިޔަ ކަންތައްތަކާ އެކީގަ ވަރަށް ބޮޑަށް މީގެ ރޫހު ގެއްލި، ސިޔާސީ ކަމެއްތޯ ނޫންތޯ ސުވާލު އުފެދޭ ހިސާބަށް މިކަން ގޮސް އޮތީ. މިހާރު އަނެއްކާވެސް މިއޮތީ މީގެ އަސްލަށް ރުޖޫޢަވެފަ. ކިހިނެއްތޯ މިހާރު ތިބޭފުޅުން މި ހުޅުވާލުމުގަ ވިޔަފާރިވެރިންނާ އާއްމުންގެ ތަރުހީބު މިކަމަށް އޮތް އޮތުމާ ކޮންކަހަލަ ބަދަލުތަކެއްތޯ އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ؟ މި އަޅުގަނޑުމެން ހީނުކުރާވަރަށް މިހާރު ތަރުހީބު ލިބިއްޖެ އިނގޭތޯ. ފުރަތަމަ ދުވަހު ފޯމް ހުސްވެއްޖެ. ފޯމް ހުސްވިއިރުގަ އަޅުގަނޑުމެން އެސްޓިމޭޓް ކުރި އަދަދަށްވުރެ ގިނަ އަދަދެއް، 900، 300 ފޯމްސް އަޅުގަނޑުމެން ދޫކުރި. ކޮންމެ މީހަކު ތިން މޭޒު ނަގައިފި އެވެސް 900 އަޅުގަނޑުމެންނަކަށް އެވަރު އެކޮމޮޑޭޓެއް ނުކުރެވޭނެ. ދެން އެކަމަކު އަޅުގަނޑުމެން އެސްޓިމޭޓް މި ކުރަނީ ތިން މޭޒު ކަމަށް އަންނާނެ. ދެން އެކަމަކު މި ހުރިހާ ކަމެއް ކުރިން މިހާރު މިދަނީ ސަރވޭއެއް ހަދަމުން. އިނގޭތޯ؟ މިހާރު މިދިޔަ ދެ އަހަރުގެ ޑެމޭޖް އެސެސް ކުރަން ޖެހޭނެތާ. ކިހިނެއްތޯ ވެފަ އޮތީ، މި ކަންތައްތައް ގޮސް އޮތީ ކިހިނެއްތޯ، އަދި މީގަ ހިނގާފަ ހުރީ ކޮންކޮން ކަންތައްތަކެއްތޯ، މަގު އޮތީ ކޮން ހާލެއްގަތޯ، މަގުވެސް ކުރީގަ ޖަހާފަ ހުރި ހޮޅިތައް ވެސް ނަގާފަކާ ނެތް، ރިޕެއާ ކޮށްފަކާ ވެސް ނެތް، ކުރީގަ ޖެހި ނަންބަރުތައް ފޮހެލާފަކާ ވެސް ނެތް، އެކަން ކޮށްފައި މީހުން ދިޔަ. އެހެން އަޅުގަނޑުމެން ފެށުމުން ކުރިން އަޅުގަނޑުމެން ބޭނުންވާ ރިޕޯޓެއް ހަދާފަ، މިއޭ އަޅުގަނޑުމެން ފަށާއިރު މިހާރު އޮތް ހާލަތަކީ. އެހެންނޫނީ އަޅުގަނޑުމެން ބާއްވާ ނިމޭއިރު ކުރީގެ މީހުންގެ އެއްޗާ ހުރިހާ އެއްޗެއް އަޅުގަނޑުމެން އެއާ ހަވާލުވާން ޖެހޭނެ. އެ ފުރަތަމަ އަޅުގަނޑުމެން ރިޕޯޓެއް މިހާރު މި ހަދަނީ. މިހާރުގެ ސިޓުއޭޝަން އޮތް ގޮތާ، މި ހާލަތާ، މީހުންގެ ވިސްނުމަށް އައި ބަދަލާ، މީގެ ސަބަބުން މި ދިމާވާ އިތުރު މައްސަލަތަކާ، މި ކަންތައްތަކާ އެއްޗެހިތައް. ތިބުނާހެން ވަރަށް ބޮޑަށް މި ސިޔާސީ ކޮށްލާފަ. އެކަމް ސިޔާސީ މި ބުނާހެން މި ކުރެވެނީ މީހުންގެ ވިސްނުން ހުންނަ ގޮތުންނޭ. މީހުންގެ ވިސްނުން ރަނގަޅުވެއްޖެއްޔާ ސިޔާސީ މީހުންނަކަށެއް އޭގެ މާ ބޮޑު ފައިދާއެއް ނުނެގޭނެ. މީހުންނަށް އެ ކަމާ ދޭތެރޭގަ އަމިއްލަ ބުއްދި ބޭނުންކޮށްގެން ވިސްނާ މި ރަނގަޅަކީ ކޮބައިތޯ ނުބައި ކޮބައިތޯ ވިސްނޭ ދުވަހަކުންނޭ. އެހެން މީހަކަށެއް ސީދާ މިއޭ ހުރިހާ ކަމެއް އޮންނަން ޖެހޭނެ ގޮތަކީ. އޭރުން އެއްދުވަހު ދޮގެއް، އަނެއްދުވަހު ދޮގެއް، އަނެއްދުވަހު ދޮގެއް، އެހެން ހަދަމުން، ހަދަމުން، ހަދަމުން ނުއެއް ދެވޭނެ ކިތަންމެ ދުވަހެއް ވިޔަސް. އޭރުން ވަކި ހިސާބު މީހުން ބުނާ، ހާ، ކުރީ ދުވަހު ބުނީމެއް ނޫންހޭ މިހެން. މިއަދު ކީއްވެހޭ؟ އެހެން ނުބުނެވެނީ އެއީ އަމިއްލަ ބުއްދި ބޭނުން ނުކުރާތީ. އެހެންނާ ބުނެވެނީ ކުރީ ދުވަހު މިހެން ބުނެފަ ކިހިނެއް ތިވީ މިހާރު. ކުރީ ދުވަހު ބުނީމެއް ނޫންހޭ މިހެން ވެސް. އެހެންވީމަ، އެކަހަލަ ސަބަބުތަކާ ހެދި އެހާ ބޮޑަށް ސިޔާސީ ކޮށްލަނީ. އެކަމަކު އަޅުގަނޑުމެން މިހާރު މި ގެންގުޅޭ އެޕްރޯޗަކީ އަޅުގަނޑުމެން ފުރަތަމަ މި ސަރވޭ މި ކުރަނީ. މި ކިހިނެއްތޯ މިކަންތައް ކުރާނީ. ދެން އެންމެ ބޮޑަށް މި ބަލަނީ ކުންޏާ ކަރަންޓުގެ މައްސަލަ. ކުންޏާ ކަރަންޓުގެ މައްސަލަ ކިހިނެއްތޯ ހައްލު ކުރާނީ. މޫދަށް ކުނި އެޅެން ދިމާވަނީ ކިހިނެއްތޯ. މޫދު ވީ ފަރާ އެކީގަ ޕާޓިޝަން ޖަހާފަ އެ ޕީރިއަޑަށް މި ބަންދު ކުރަނީ. ދެން ކުދިންނަށް މޫދަށް އެރެވޭ ގޮތަށް ރާޅާ އަޅާ ކުދިންނަށް އެކަންތައްތައް ކުރެވޭ ގޮތަށް. އެކަމަކު މޫދަށް ވީހާވެސް ކުނި ނޭޅުމަށްޓަކާ. ދެން އޭގެ އިތުރަށް މި ވަޔާ ކުނި ގޮސް، މި އެކި ސަރަހައްދުތަކަށް ގޮސް، މި އެއްވާ ތަންތަނަށް އެއްޗެހިތަކަށް ދިޔުމުގެ ކޮންމެސް ވަރަކަށް ދަލާ އެއްޗެހި ޖަހައިގެން ބައެއް ސަރަހައްދުތަކުގެ ކޮންޓްރޯލް ކުރެވޭނެ މެކޭނިޒަމްއެއް މި ވިސްނަނީ. ދެން އޭގެ އިތުރަށް އެތަން ޑެކަރޭޓްކޮށް، އެ ސިސްޓަމެޓިކްކޮށް، އަނެއް ގެނެސް ރާސްލާ އެކި ގޮތްގޮތަށް މުދާތައް އަޅާލާފަ، ނުބަހައްޓާ ކޮންމެސް ސިސްޓަމެޓިކް ގޮތަކަށް މުދާ ޖެހޭނީ ނޫނީ އެތުރޭނީ ކިހިނެއްތޯ މިހާރު އެ އަޅުގަނޑު މިދަނީ ބަލަމުން. ދެން ޑިޒައިން ކުރާ މީހަކާ ވާހަކަ ދެއްކި އަޅުގަނޑު ބަލަނީ އެތަން ރީޑިޒައިން ކުރެވޭނީ ކިހިނެއް. ދެން އޭގެ އިތުރަށް މިފަހަރު ހަމަ މުޅިން އާ ހަރަކާތެއް ރާއްޖެ އަދި މުޅިން އާ ކަމެއް އަޅުގަނޑުމެން އެތާ ބާއްވާނެ. ދެން އެ ތަންކޮޅެއް ފަހުން އަޅުގަނޑުމެން އިއުލާން ކުރާނެ. މިހާރު އެ ކަންތައްތައް ކުރުމުގެ ސަރވޭގަ އަޅުގަނޑުމެން މި އުޅެނީ ރާއްޖޭގެ ކަން ވާނެތޯ ބަލަން. ދެން ސަރވޭ ޓީމް ނިންމާފަ ފުރާން ގޮސް އެ ބޭފުޅުން ދޭ ޖަވާބަކުން އަޅުގަނޑުމެން އޭތި އިއުލާން ކުރާނެ. ދެން އެކަމަށް އަޅުގަނޑުމެން ބަލަނީ މި އަހަރު މާކެޓުގަ އާ ކަމެއް ކުރެވޭތޯ އިއުލާން ކުރެވޭތޯ. ދެން އޭގެ އިތުރުން މި ރެސްޓޯރެންޓްސް އަޅުގަނޑު މި ފަހަރު ބާންދާ އެބަ ތްރީ، ފޯ، ފައިވް ރެސްޓޯރެންޓްސް. އެއީ ދެން އަޅުގަނޑުމެން ވިސްނާފަ އޮތްގޮތް. ދެން ކުންފުންޏެއް ނޫންވީމަ އަޅުގަނޑުމެން މި ކުރަނީ ފައިދާއަށްވުރެ ބޮޑަށް ބައިވެރިވާ މީހުންގެ ފައިދާއަކަށް. އެހެންވީމަ އެތާ އެތެރޭގަ ހިނގޭނެ ގޮތްގޮތާ އެއްޗެހި ތަންކޮޅެއް ބޮޑަށް އޮންނާނެ. އެއްފަރާތު އަނެއް ފަރާތަށް ކްރޮސް ކުރާނެ ތަންތަނާ އެއްޗެހި ގިނަވާނެ. މަގުތައް ފުރެންދެން މޭޒެއް ނުޖަހާނެ. އެހެންވީމަ އެކަހަލަ ބައެއް ކަހަލަ ޗޭންޖެސް އަންނާނެ. ދެން މި ބުނާހެން ކުރީގަ ދެ އަހަރު ނައިޓް މާކެޓް ގެއްލިފަ އަލުން ނައިޓް މާކެޓް އައިމަ މި އަޅުގަނޑުމެންނަށް ސިސްޓަމެޓިކަލީ މި ހުރިހާ ފެއާތަކެއްގެ ތެރެއަށް ލާފަ އޭތި ކޯޑިނޭޓް ކުރަން ލިބިއްޖެ. ދެން މިފަހަރު ޓްރޭޑް މިނިސްޓްރީ މި ދެއްވީ ކުރީގަސް އަޅުގަނޑުމެންނަށް އޮންނަ ހުރިހާ ހުއްދަތަކާ އެކީ. އޭގެ މާނައަކީ ރާއްޖޭގެ އެއްވެސް ފެއާއެއް މިހާރު ބޭއްވޭނީ ދިވެހި ވިޔަފާރިވެރިންގެ ޖަމިއްޔާގެ ހުއްދައިގެ ދަށުން ހުއްދައެއް ނަގައިގެން އެއްވެސް ބަޔަކަށް. އެހެންވީމަ އެއީ މިހާރު އޮތްގޮތަކީ. އެހެންވީމަ އެއީ އަޅުގަނޑަށް ހީވަނީ ވަރަށް ރަނގަޅު ކަމެއްހެން. ދެން އޭގެ އިތުރުން މި އަދިވެސް މި ނައިޓް މާކެޓުގެ ވާހަކަ ދައްކާ ކަމުގަ ވާނަމަ، މި އަޅުގަނޑުމެން ބާއްވާނެ މި ނައިޓް މާކެޓް ޖަލްސާއެއް. މި އަޅުގަނޑުމެން އަނެއް މޭޒާ އެއްޗެހި ދޫކޮށް މި ލާރިއާ އެއްޗެހި ނަގާފަ އެއީ މާކެޓް ހިންގުމުގަ މި ބައިވެރިންގެ ހިޔާލު ހޯދަން. ދެން އެ ޖަލްސާއަށް ވަޑައިގަންނަވާ ބޭފުޅުންނަށް ހިޔާލު ދެވޭނެ. ދެން މިވެސް އަޅުގަނޑުމެން ކޮންމެ އަހަރަކު ކުރާ ކަމެއް. އެހެންވީމަ މި ކަންތައްތައް އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން. ދެން މިއާ އެކުއެކީގަ ހަމަ ފާހަގަކޮށްލަން ޖެހޭ މިހާރު ރާއްޖޭގެ އެބައުޅޭ ބައެއް ޕާޓީތައް. މީހުންނަށް އޮންނަ ކަމަކީ، ހަމަ ކޮންމެސް ނަމެއްގަ ކުންފުންޏެއް ހަދާލައިގެން ކޮންމެސް ބައެއްގެ އަތުން ލާރި ނަގާ ފިލުން. ދެން އެ ކުންފުނި ބަނގުރޫޓު ވީ ކަމަށް ހަދާ، ދެން އަނެއްކާވެސް ދެވަނަ ކުންފުނި ހަދަނީ، ދެން އަނެއްކާވެސް ތިންވަނަ ކުންފުނި ހަދަނީ. އެހެންވީމަ މި މީހުން އެބަ ޖެހޭ އަސްލު ހުއްޓުވަން. އެހެން ނުވާނެ. މި މީހުން އެބަ ޖެހޭ ހުއްޓުވަން. މި މީހުންނާ ދޭތެރޭގަ އެބަ ޖެހޭ ފިޔަވަޅެއް އެޅެން. ދެން އަޅުގަނޑުމެން ވިޔަފާރިވެރިން ޖަމިއްޔާ އަޅުގަނޑުމެންނަށް މަޖުބޫރުވެ ވާހަކަ ދައްކަން. އެއީ، މީގެ ސަބަބުން ވަރަށް ރަނގަޅަށް ރެޖިސްޓަރޑް، ލޮންގް ޓާމް ވިޔަފާރި ކުރާ މީހުންގެ ނަމަށްވެސް ވަރަށް ބޮޑަށް ބައެއް ފަހަރަށް މި ޑެމޭޖް ލިބޭ ނޫނިއްޔާ، އެ މީހުންގެ ނަންވެސް ހަޑިވާ ގޮތްވޭ މީގެ ސަބަބުން. އެހެން ރާއްޖޭގެ އެބައުޅޭ މިކަހަލަ ވަރަށް ބައިވަރު ގުރޫޕް. އޭގެ ތެރޭގަ އެބައުޅޭ މި ބޭރު މީހުންގެ އަތުން ލާރި ނަގާ. ކުރީ ފަހަރުގަސް އަޅުގަނޑުމެން ޕޮލިހާ ގުޅިގެން ވެސް އިންވެސްޓިގޭޝަނެއް ހިންގިން. އެއީ އޮސްޓްރޭލިއާއިންނާ އަދިވެސް ކައިރި ބައެއް ގައުމުތައް ފުރުޓާ އެއްޗެހި ގެނެސް ލާރި ނުދީ ފިލަނީ. މި މީހުން ހަދާ ގޮތަކީ ފުރަތަމަ ދެ ޝިޕްމަންޓްގަ ވަރަށް ރަނގަޅަށް ލާރި ފޮނުވަނީ. ތިންވަނަ ޝިޕްމަންޓް ތަންކޮޅެއް ބޮޑު ޝިޕްމަންޓެއް އޯޑަރ ކޮށްފަ ދެން ގެއްލެނީ. ދެން މީގަވެސް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނީ މީހުން ހަމަ އެއްދުވަހު އެއް ކުންފުންޏާ ހަދާ އަނެއްދުވަހު އަނެއް ކުންފުންޏާ ހަދާފަ، މި ކަންތައްތައް މިގޮތަށް ކުރަނީ. ހަމަ ރާއްޖެ ކަހަލަ ކުޑަ އާބާދީއެއް އޮންނަ ތަނެއްގަ ވަރަށް ފަސޭހަ މީހުން އެނގޭއިރު މިކަހަލަ ކަންތައްތައް ކުރަންޖެހޭ. ދެން އަޅުގަނޑުމެން ތެރޭގަ ހަމަ ކުރިން ބުނިހެން މި މީހުންނަށްވެސް މިކަންތައްތައް މި ކުރެވެނީ. ދިޔައިމަ ދައްކާލާ މޮޅު ވާހަކަޔަކުން އެ މީހާ މި ލާރިކޮޅާ އެއްޗިހި ދީ މި ހުރިހާ ކަމެއް ވަނީ. އެއްގޮތެއްވެސް އެ ވާހަކަ ދައްކާއިރުގަ ސުވާލެއް ނުކުރޭ، މީނަ ކުރީގަ ކުރީ ކީއްތޯ، ކުރީގަ ކޮން ކުންފުންޏެއްތޯ ހަދައިގެން ހުންނީ، އެތަނުން ލާރި ނެގީ ކިހިނެއްތޯ، އެތަނުން ދަރާފަ އޮބެއްތޯ. މިހެން ސުވާލު ކުރާނަމަ އަސްލު އެ މަކަރެއް ނެހެދޭނެ، ކަންތައްތަކެއް ނުވާނެ. އޭރު އެނގޭނެ އެންމެންވެސް މީ ކިހާވަރެއްގެ ބައެއްކަން. މި ކޮންމެ މީހެއްގެ އޮވޭ ވަރަށް ބޮޑު ހިސްޓްރީއެއް. މި ކަންތައްތައް ކޮށްފަ އޮންނަނީ މި އަލަކަށް މި މީހުން ކުރާ ކަމެއް ނޫން. މި މީހުން ހުންނަނީ ތައްޔާރަށް އޮފީސް ލައްޕަންށާ، އޮފީސް ލައްޕާފަ ދާންށާ، ގެންގުޅޭ ފޯނުތައް ކަނޑާލަންށާ، އެތާ ކޮންމެސް ބޭރު މީހަކު ބައިންދަންށާ، މި ހުރިހާ ކަމަކަށް މި މީހުން ތިބެނީ ތައްޔާރުވެފަ. އެހެންވީމަ މީ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެން ތެރޭގަ މީހުން އަމިއްލައަށް މިހާރު ވިސްނަން ވެއްޖެ ކަމެއްހެން. އަދި ހާއްސަކޮށް ސިޔާސީ ޒަމާނެއް ވީމަ ކޮންމެ މީހަކު ވެސް މިހާރު ކޮންމެ މީހަކާ ވެސް ތިމަންނައަކީ ސަރުކާރާ ނޫނިއްޔާ އޭރަކު އޮންނަ ސިޔާސީ ޕާޓީއަކާ ނޫނިއްޔާ އޭރަކު ހުންނަ ވަރަށް ނުފޫޒުގަދަ ބަޔަކާ ވަރަށް ގުޅޭ މީހެކޭ. އެހެންވީމަ ތިމަންނަ ކައިރިއަށް ކޮންމެ ކަމެއް ވެސް ވާނެ. އެހެނެއް ނުވާނެ. މި އަޅުމެން ތެރޭ ގާނޫނަކާ ގަވާއިދަކާ އޮންނައިރު އޭގެ ތެރެއިން ހުރިހާ ކަމެއް ވެސް ހިނގާނެ. އެހެންވީމަ މީހުން ދައްކާ އެކަހަލަ ވާހަކައިގެ ތެރެއިން ކަންތައްތައް ކުރަން ވެއްޖެއްޔާ އޭގެ ވަރަށް ހިތި ނަތީޖާ އަޅުގަނޑުމެންނަށް ފެންނާނެ. އެހެންވީމަ މީ އަޅުގަނޑުމެން ހަމަ ސީރިއަސްކޮށް މި ބުނާހެން ވިސްނަންޖެހޭ ކަންތައްތައް. ދެން ކަމެއް ވީމަ އޭގެން އަޅުގަނޑުމެން މި ބުނާހެން ކުރީގަ ހިނގާފަ ހުރި ކާރިސާތަކާ އެއްޗެހިން އަޅުގަނޑުމެން އެ އިބުރަތް ލިބިގަތުމަކީ އެއްޗެހި ހަނދާން ނައްތާލުމަށް އޭގެން އެ އިބުރަތުން މިހާރު އެކަންތައްތައް ރަނގަޅުކުރުން އަޅުގަނޑުމެން ދަރިންނާ ހަމަޔަށް ދާއިރު އެއަށްވުރެ ބެޓަރ އެއްޗެއް ގޮތުން އެއަށްވުރެ ބެޓަރ ކަމެއް އޮތުން. ދެން އެންމެ ރަނގަޅު ގޮތަކީ އެއްވެސް ކަމެއް ނުވެ އަޅުގަނޑުމެން ބުއްދި ބޭނުންކޮށްގެން އެކަންތައްތައް ރަނގަޅުކުރުން. ދެން އެކަން ކާރިސާ އެއްޗެއް ދިމާވެގެން ކަމެއް ރަނގަޅު ކުރުނަސް ވަރަށް ބޮޑު އެކަމް ކަންތައްތައް ހަނދާން ނެތެން ވެއްޖެއްޔާ އެ ވަރަށް ބޮޑު މައްސަލައެކޭ އަޅުގަނޑު މި ދަންނަވަނީ. އެހެންމަ އެއީ ހަމަ. އަސް ފާޅު ހިތަށް އަރަނީ މި ދެންމެ ހަމަ ފަށަމުން ތި ދެއްކެވި ވާހަކަފުޅުގަ މި ހައްޖު ގުރޫޕްތަކުގެ ވާހަކަ ފާހަގަކުރަން ބޭފުޅުން ހަމަ ސުވާލު އުފައްދަފާނެ. އަޅުމެންނަށް މި އަޅުގަނޑު ހިތުން މި ދާއިރާ ނުވަތަ މި އޭންގަލުން މި ވާހަކަ އަދި އަލަށް ކަންނޭނގެ މި އަޑުއިވިގެން ދިޔައީ. އަބަދުވެސް އަޅުމެންނަށް މި ދެފަހަރެއްގެ މަތިން އަޅުމެންނަށް ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކަށް، ވަރަށް ބޮޑެތި އަދަދުތަކުން މުޅި އުމުރު މި ހަމަ މަސައްކަތްކޮށްގެން އެއްކުރި ލާރިކޮޅު ގެއްލިގެން ހިނގައްޖެ ދެފަހަރެއްގެ މަތިން ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކަށް. އަބަދުވެސް މި ވާހަކަ ސަރުކާރުން ވެސް އަދި އެ ކަމާބެހޭ ފަރާތްތަކުން ވެސް މީޑިއާއިން ވެސް މި ދައްކާފަ މިވަނީ މި ދީނީ އޭންގަލު، މި ދީނީ އަޅުކަމަކަށްޓަކާ އަދާ އެއްކުރި ފައިސާ ނުވަތަ ދީނީ އަޅުކަމަކަށްޓަކާ ކުރި މަސައްކަތެއްގެ ނާޖާއިޒް ފައިދާ ބަޔަކު ނެގި ކަމަށް ވާތީ އެ އޭންގަލުން އެ މީހުންގެ ހައްގު ހޯދުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކޮށްފި. އަދި އެ ސަރުކާރުގެ ޚަރަދުގަ، އޭގެ ތެރެއިން ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު އަލުން ހައްޖަށް ވެސް ގެންގޮސް ވެސްފި. އަދި ދެން ހުރި ފަރާތްތަކަށް ވެސް އެ ފުރުސަތު އޮތްކަމަށް ސަރުކާރުން އެބަ ހާމަކުރައްވާ، މިނިސްޓަރު ވެސް އެބަ ފާހަގަކުރައްވާ. އެހެންނަމަވެސް މިނިސްޓަރު ވެސް އަދި ސަރުކާރުން ވެސް ނުދައްކާ ވާހަކަޔަކީ ކޮބައިތޯ އާސިފް ހަމަ ތި ފާހަގަކުރެއްވި ފަދައިން އެ ޚިޔާނަތްވި މީހުން ހަގީގަތުގަ ސަރުކާރުން އަލުން އެ ފަރާތްތަކަށް ފައިސާ ދީފަ ނުވަތަ އެ ފަރާތްތައް ސަރުކާރުގެ ޚަރަދުގަ ހައްޖަށް ފޮނުވީސް ހަމަ ދިވެހި ރައްޔިތުންގެ ފައިސާއިން އެކަން ކުރަނީ. އެހެންވީމަ މި ދީނީ އަޅުކަމަކަށްޓަކާ ކުރާ ކަމެއް ކަމުގައި ވިޔަސް ވިޔަފާރި އުސޫލުން ޖަމާއަތްތަކެއް ހަދައިގެން، ގުރޫޕްތަކެއް ހަދައިގެން، ބައެއްގެ އަތުން ވަރަށް ބޮޑު އަދަދުތަކަކުން ފައިސާ ނަގައިގެން މި މަސައްކަތް މި ކުރިއަށް ގެންދަނީ. އެހެންކަމަށް ވާނަމަ ކިހިނެއްތޯ ފާހަގަކުރަނީ، މި ހައްޖު ގުރޫޕެއްގެ ނަމުގަ ގުރޫޕެއް ހެދިޔަސް ވިޔަފާރި އުސޫލުން ކުރާ މަސައްކަތެއް ކަމަށް ވާނަމަ ހަމަ އެހެނިހެން ވިޔަފާރި ކުންފުނިތަކެކޭ އެއްގޮތަށް އެ އޮންނަ އުސޫލުތައް އޮންނަން ނުޖެހޭތޯ ކިހިނެއްތޯ ފާހަގަކުރަނީ؟ އެ އޮންނަން ޖެހޭނެ އިނގޭތޯ، އޮންނަން ޖެހޭނެ. މި އަޅުގަނޑު ވެސް ގަބޫލުކުރަން މި ރާއްޖޭގެ ހުރިހާ ރައްޔިތުން ވެސް ގަބޫލުކުރަން އަޅުގަނޑު އެކަންޏެއް ނޫން. ވަރަށް މުހިންމު އަޅުކަން. މީގަ އަސްލު މައްސަލަ ޖެހެނީ ވަރަށް ނިކަމެތިންގެ ލާރިއެއް މީ. ރަށްރަށުގަ އުޅޭ ވަރަށް ނިކަމެތި މީހުންގެ ލާރި. އެހެންވީމަކާ މީގެ މާބޮޑު ވޮއިސްއެއް މިހާތަނަށް ނުނިކުމެގެން މިއުޅެނީ. އެހެންވީމަ އެމީހުން އެންމެން ވެސް ހެޕީ އެމީހުން ހައްޖަށް ދެވެންޏާ. އެމީހުން ބޭނުން ހައްޖަށް ދާން. ކޮންމެހެން އެމީހުންގެ ލާރި އޭގެ ނާޖާއިޒު ގޮތުގަ ބޭނުން ކުރި މީހާތޯ ސަރުކާރުންތޯ ގެންދަނީ އަސްލު އެމީހުން ބަލާކަށް ބޭނުމެއް ނޫން. އެމީހުންނަށް ހައްޖަށް ދެވެންޏާ އޯކޭ. އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމޭ. އެކަމަކު މި ކަންތައް ވަރަށް ރަނގަޅަށް ކުރާ މީހުން އެބަ ތިއްބޭ ރާއްޖޭގެ. ވަރަށް ގިނަ ޒަމާން ވަންދެކަށް. ހާއްސަކޮށް މިއޮން ހުރިހާ ޒަމާން ވީއިރުގަވެސް ރާއްޖޭގެ ދުވަހަކުވެސް އަޑު ނީވޭ ވާހަކައެއް މީ. ދެން އަޅުގަނޑުމެން މި ކަންބޮޑުވަނީ ސިޔާސީ އެހެން ކަންތައްތައް ބައެއް ބޭފުޅުންނަށް އެބަ މާ ބޮޑު ކަމަކަށް ވޭ މިކަން ނުވެ. އެ ކީއްވެހޭ މިކަން ބޮޑު ކަމަކަށް؟ މި ފަސް ރުކުން ތެރެއިން އެއް ރުކުން ދީނުގެ. މީގެ ލާރި އަޅުގަނޑު މި ބުނަނީ ކޮންމެސް މީހަކު ނަގާފަ، ރާއްޖޭގެ ސަތޭކައިން ސަތޭކަ އިސްލާމް ގައުމެއްގަ ނަގާފަ، އޭނަ އެޔަށް ހެދި ނެހެދި ގޮތެއް ނޫނިއްޔާ އެ ވީނުވިއެއް ނޭނގޭނެ މިއުޅެނީ. އެހެންމަ އެހެން ނޫނޭ އެންމެ މުހިއްމު ވާންޖެހޭނެ މި ހުރިހާ މީހުނަށް. އެކަމް އެ މީހާ ވެސް މުހިއްމެއް ނުވޭ. ދެން ސަރުކާރުން އެ މީހުން ހައްޖަށް ގެންދިޔަސް އިތުރަށް އެހެން ނުވާނެ ގޮތަކަށް މިހާރު އެއްދުވަހު އަނެއްދުވަހު އެކަން ބޮޑުވަމުންނޭ މިދަނީ. ދެން މިހާރު މީހުންނަށް ކިހާ ފަސޭހަ ގޮތެއް މިއޮތީ އުމްރާ ގެންދަން ވެސް ލާރި ނަގާފަ މިހާރު ނުގެންދަވި. ދެން އެހެން ކަމެއް ކުރަން ވެސް ލާރި ނަގާފަ ނުގެންދަވި. ދެން އަނެއްކާ މިހާރު ލާރި ދައްކަން ވެސް މީހުން ޖެހިލުންވާ ހިސާބަށް ހިނގައްޖެ. މި މީހުންނަށް އަނެއްކާ އެކަން ވާނެތޯ؟ ގުރޫޕްތައް ވެސް އަންނަނީ ވަރަށް، ވަރަށް، ވަރަށް ބައިވަރު ގުރޫޕް ކުއްލިއަކަށް އުފެދިއްޖެ. އެހެންމަ ކޮން އުސޫލެއްތޯ މި ގެންގުޅެ؟ އަޅުގަނޑު މި ބުނަނީ މިހާރު ސަރުކާރުގެ ބޮޑެތި ބިޑްތަކާ އެއްޗެހި ހަދަން ވަރަށް ވަރުގަދަ އުސޫލެއް އެބައޮތޭ. ކޮންމެ ކޮންމެ އެއްޗަކަށް ކޮންމެ ކޮންމެ ފަރާތުން ކުރިމައްޗެއް ވެސް ނުލެވޭނެ. ކޮންމެ ކޮންމެ އެއްޗަކަށް އެމީހުން ބަލާނެ، ތަޖުރިބާ ބަލާނެ، ލާރި ހުރިވަރު ބަލާނެ، ބެންކުގެ އެމީހުންގެ ފައިސާ ހުރިވަރު އެމީހުންނަށް އެކަން ކުރެވޭ ބައެއްތޯ ބަލާނެ، ނުކުރެވިއްޖެ އެމީހުންގެ އަތުން އެވަރު ލިބޭނެތޯ ސަރުކާރަށް ބަލާނެ. މިހާރަކު މި ހުރިހާ އެއްވެސް ކަމެއް އެހެން ކޮންގޮތަކަށް ބަލާފަތޯ މި ބޭފުޅުންނަށް މި އެވޯޑް ކުރަނީ ނޫނީ ހުއްދަ ދެނީ ކިހިނެއްތޯ؟ މި ކިހިނެއް އޭނަގެ ފައިނޭންޝަލް ކެޕޭސިޓީ؟ މިސާލަކަށް މިލިއަނުން މިލިއަނުން ލާރި ހޯދަން ކުރާ ކަމެއްގަ ނޫނިއްޔާ އިންވޯލްވާ ކަމެއްގަ އެވަރުގެ ފައިނޭންޝަލް ކެޕޭސިޓީ ހުރި މީހެއްތޯ އެބަ ޖެހޭތާ ބަލަން. އެވަރުގެ މީހަކަށް ނޫން ބަޔަކަށް އެ ހުއްދަ ދީފަ އޮވެއްޖެ ކަމުގަ ވަންޏާ އެ ވަރަށް ބޮޑު މައްސަލައެއް އެ އުޅެނީ. ހާދަ ބައިވަރު ސުވާލެއް އެބަ އުފެދޭ އިނގޭތޯ. މިސާލަކަށް އަޅުގަނޑު މި ދެނީ ކޮންމެސް މީހަކަށް ހުއްދަ ޖަމިއްޔާގެ ފަރާތުން ދޭ އިރުގަ ނޫނިއްޔާ ޖަމިއްޔާގެ ބޯޑުން ނިންމާފަ. ދޭއިރުގަ އެމީހާ އަތަކު ނޯވޭ އެއްވެސް ކަހަލަ މިކަން ކުރުމުގެ ގާބިލް ކަމެއް ނޫނިއްޔާ އެއްވެސް ކަމެއް. އަނެއްދުވަހު އެމީހާ ހުރިހާ ލާރިކޮޅު ނަގާ ދަނީ. އެހެން އަޅުގަނޑާ އެމީހާ ފަހަތުގަ އެތައް ބައިވަރު ގުޅުމެއް އޮވޭތޯ ނޫނިއްޔާ އެ ލާރި އަޅުގަނޑު ބައެއް ލިބޭތޯ މިކަހަލަ ބައިވަރު ސުވާލެއް އެބަ އުފެދޭ އަސްލު. އެހެންމަ އެ ކިހިނެއް ވެގެންތޯ؟ ދެން އަދި އެ ވާހަކަ އޭނަ ދޭތެރޭ އަޅާ ފިޔަވަޅާ، ދެން ކުރިޔަށް އޮތްތާ އަޅާ ފިޔަވަޅާ މި ވާހަކަތައް ނުދައްކަނީ މީގެ ސިއްރަކީ ކޮބައިތޯ؟ ކީއްވެންތޯ ފޮރުވަން މިއުޅެނީ؟ ނޫނީ އެ ވާހަކަތައް ނުދައްކަނީ؟ އޯކޭ، ހައްޖަށް ގެންދިޔާމަ ހައްޖަށް ދާން އުޅުނު މީހުންގެ ބައި ނިމުނެކަމު މި އެއަށްވުރެ މާ ބޮޑު މައްސަލައެއްތާ މީ. އެހެންމަ މި ކީއްވެ މި ވާހަކަތައް ނުދައްކަނީ؟ އެހެންމަ އެކަންތައް އެއީ ވަރަށް މުހިއްމު ކަމެއްނު. ދެން ކީއްވެ އެހެން މީހުން ވެސް ގައުމުގެ ވާހަކަ ނުދައްކަނީ؟ ވާހަކަ ދީނީ މީހުން ވެސް މި ވާހަކަ ދައްކަން ޖެހޭނެ. ދީނީ މީހުން ވެސް ޖެހޭނެ އެކަންތައް ހުއްޓުވަން ނިކުންނަން. ބައެއް މީހުން އެ ގޮތަށް އުޅޭ. ދެން އަޅުގަނޑު ދެކޭ ގޮތުގަ އެކަން ކޮންމެ ދިވެހި ރައްޔިތެއްގެ ޒިންމާ ސަތޭކައިން ސަތޭކަ އިސްލާމް ގައުމެއްގަ. އެކަން ބައެއް މީހުން ދެކޭ ގޮތުގަ އެމީހުން ތަންކޮޅެއް ސުޕީރިއާ. އެހެންވީމަ އަޅުގަނޑު ހިތަށް އަރަނީ އެމީހުން އަދި މި ފަރުޟު މާ ބޮޑަށް ސުޕީރިއާ ވާނެ. އެހެންވީމަ މި ހުސް އުފެދޭ ސުވާލެއް ކަމަށް އަޅުގަނޑުމެން ވިޔަފާރިވެރިން ޖަމިއްޔާ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ކޮންސާން ވޭ. އެ ކޮންސާން ވާ ސަބަބަކީ ވަރަށް ރަނގަޅަށް ކުރާ ވަރަށް ބައިވަރު މީހުން އެބަ ތިބި. މިހެން މީހުން ކުރާ ކަމަކުން ގަވާއިދުތަކާ އެއްޗެއް ގެންނަ ބަދަލުގެ ސަބަބުން އެތައް ބައިވަރު ބައެއް ނުލާހިކު ރަނގަޅަށް ކުރަމުން އައި ކަމެއްގަ ވަރަށް ބައިވަރު އުނދަގޫތަކާ ދިމާވެ، ދަތިތަކާ ދިމާވެ، އެމީހުންނަށް އެތައް ކަމެއް ވޭ. އަދި މި ކަންތައްތައް މިހެން މި ވާން މެދުވެރިވި ސަބަބުތަކުގެ ތެރޭގަ އެމީހުންގެ އެއްވެސް ރޯލެއް ނެތް. މި ހުރިހާ ޒަމާނު ރަނގަޅަށް ކުރި މީހުންގެ އެއްވެސް ކަމަކުންނެއް ނޫން މިކަން ގޯސްވެގެން މިއުޅެނީކީއެއް. މިކަން މި ގޯސްވެގެން މިއުޅޭ ބަޔަކާ އެ ޒިންމާއާ އަދި އަޅުގަނޑުމެންނަކަށް ނުވެސް އެނގޭ. އެކަމު ދެން ހަދާ ގަވާއިދަކުން ނޫނީ އަޅާ ފިޔަވަޅަކުން މި ހުރިހާ ޒަމާނު އެކަން ކުރި މީހުން ވެސް މިކަން ނުވާ ހިސާބަށް ދިޔައިމަ އެއީ އަސްލު ކޮންސާނަކީ. ދެން އެމީހުންނާ ދޭތެރޭ ފިޔަވަޅު އެޅެންޖެހޭނެ، އެޅޭ ފިޔަވަޅު ވާންޖެހޭނެ. ދެން މީހަކު އެކަހަލަ ކަމަކަށް ތެދުވަން ޖެހިލުންވާވަރު ފިޔަވަޅަކަށް. އެހެން ނޫނީއެކޭ އެކަމެއް ދުވަހަކުވެސް ނުވެ ހުއްޓޭނެ، ރަނގަޅެއް ނުވާނެ. އެމީހެއްގެ ގެދޮރާ އެއްޗެހި ވެސް މިހާރު އަޅުމެން ތެރޭގަ އެބަހުރި މީހުންގެ ގެދޮރު ވެސް ވިއްކާފަ ހަމަ ލާރިއާ އެއްޗެހި ހޯދަން. މާލޭގެސް އެބަހުރި ގެދޮރާ އެއްޗެހި ވިއްކާފަ ލާރިއާ އެއްޗެހި ހޯދަން. މި މީހުންގެ ނެތް. މި އަޅުގަނޑުމެންނަކަށް އަދި ނޭނގެ މި މީހުންގެ އެއްވެސް ކަހަލަ އެކަހަލަ ފިޔަވަޅެއް އެޅޭ ގޮތް ކަމެއް ނޫނޭ. އަނެއްކާ އަޅުގަނޑަށް އެނގޭ އެއްޗަކީ މި ލާރި އެ ލިބެން ޖެހޭނެ ސަރުކާރަށް، އެ ހޯދެން ޖެހޭނެ، އެކަހަލަ ކަމެއް ނުކުރޭވަރު ކުރެން ޖެހޭނެ. އަދި އެކަން ރަނގަޅަށް ކުރާ މީހުންނަށް އެކަން ކުރެވޭނެ ގޮތް އެ ވާހަކަޔަކީ އެ މަގު ފަހިވެފައި އޮންނަން ޖެހޭނެ. އަޅުމެންނަށް މި ވިޔަފާރިވެރިންގެ ޖަމްޢިއްޔާގެ މި މަސައްކަތްތަކުގެ ވާހަކަ ދައްކާއިރު، މި ވިޔަފާރިވެރިން ކުރިއަރުވާ، ވިޔަފާރިތައް ކުރިއެރުވުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ހަމަ ޒަމާނުއްސުރެ ކުރަމުން ގެންދަވާ ޖަމްޢިއްޔާއެއް ޖަމްޢިއްޔާއަކީ. ދެން އަޅުމެންނަށް މި ރައީސް ޔާމީންގެ ސަރުކާރު ބަދަލުވުމާ އެކީގަ ތަންކޮޅެއް ބޮޑަށް އެބަ ވިޔަފާރިއާ އިޤްތިޞާދުގެ ވާހަކަ އެބަ ދެކެވޭ. އޭގެ ތެރެއިން މި މެނިފެސްޓޯގަ ހުރި ކަންތައްތަކާ ރިޔާސީ ވައުދުތަކުގެ ތެރޭގަ ހުރި ކަންތައްތަކުގެ ތެރެއިން ބައެއް ކަންތައްތައް މިހާރުވެސް އެބަދޭ. ޒުވާން ވިޔަފާރިވެރިޔާ އުފެއްދުމާ އަދި މީގެ އިތުރުން މި ގެޓް ސެޓުގެ ނަމުގަ މި ވަރަށް ފަސޭހަ ގޮތެއްގަ ޒުވާނުންނަށް މި ވިޔަފާރީގެ މި އައިޑިއާއެއް އޮތް ދެ މީހަކަށް ނުވަތަ ތިން މީހަކަށް ކަމަށް ވާނަމަ، އެ މީހަކަށް މި ވިޔަފާރީގެ ދާއިރާއިން ވިޔަފާރިއެއް ފެށުމަށްޓަކާ މަގުފަހިވާ ކަހަލަ މި ލޯން ސްކީމެއް ވެސް ތައާރަފް ކުރެވިގެން މިދަނީ. ކިހިނެއްތޯ މި ކަހަލަ ކަންތައްތަކަށް ބަލާއިރު، ކޮބައިތޯ ޒުވާނުންނަށް މިކަމަށްޓަކާ ކުރަން ޖެހޭ ކަމަށް ދެކެވަޑައިގަންނަވާ މަސައްކަތެއް ނުވަތަ ޒުވާނުންނަށް ކިހާވަރެއްގެ ފުރުސަތެއް ކަމަށް ދެކެންތޯ ވިޔަފާރިވެރިންގެ ޖަމްޢިއްޔާގެ ފަރާތުން؟ އަޅުގަނޑުމެން ހުންނާނެ މި އެކި ފަހަރު އެކި ސަރުކާރު އެއްޗެއް ލޯންޗް ކުރި އިންޓަވިއު ދީފަ. އަޅުގަނޑުމެން ވަރަށް ތާއީދު ކުރަން. ދެން އަޅުގަނޑުމެން ތާއީދު ކުރަނީ ހަމަ ސަރުކާރުން ކަމެއް ކުރާއިރު ތާއީދު ކުރަނީ ކިޔެއް ނޫން އިނގޭތޯ. މިހާރު ކުރީގަ ވެސް އެބަހުރި ބައެއް ސަރުކާރުތަކުން ލާރި ދީފަ، 50,000 ރުފިޔާ، ނޫނީ 1 ލައްކަ ރުފިޔާ. މީގެން ސީރިއަސްކޮށް މީހެއްގެ ވިޔަފާރި އަސްލު ނުފެށޭނެ. ކުޑަ ވިޔަފާރި ރާއްޖޭގެ މިހާރު ނިސްބަތުން ތަންތަނުގެ ކުލީގެ އަގާ މި ހުރިހާ އެއްޗަކަށް ބަލާ އެކަމު 3 ލައްކަ ރުފިޔާ، 7 ލައްކަ ރުފިޔާ، މި އަގަކީ ރީޒަނަބަލް އަގެކޭ ކުޑަކުޑަ ވިޔަފާރި ފަށަން. އެހެންވީމައޭ އަޅުގަނޑުމެން ވިޔަފާރިވެރިންގެ ޖަމިއްޔާއިން އެއަށް ތާއީދު ކުރަނީ. އެ ކުރާ ކަންތައްތަކަކީ އެ އަމިއްލަ ބުއްދިއަށް ވިސްނާލީމަވެސް އެ ވަރުން އެ ކަމެއް ވާނެ ވަރުގެ ކަންތައްތައް ވީމޭ. ހަމަ ނަމަކަށް ދޭ ލާރިއެއް ނޫނޭ. އެހެން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ތާއީދު ކުރަން. ދެން އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ތާއީދު ކުރަން މީގެ ކުރީގަ އަޅުގަނޑުމެންނަށް މުޅިން މި ފެންނަނީ ރިޔާސީ ފަސް ދައުރު ނިމެން ކާރިވީމަ މި ހުރިހާ ކަމެއް ކުރާތަން. މިހާ ދައުރު ފެށިގެން މިހާ ހިސާބުގަ މިކަންތައްތައް ކުރާތީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ތާއީދު ކުރާ ކަމެއް އިނގޭތޯ. ކުރީގަ އަޅުގަނޑުމެންނަށް މުޅިން މި ފެންނަނީ ކޮންމެ ވެރިޔަކު ހުއްޓަސް އޭނަގެ އެ ޕީރިއަޑެއް ނިމެން ކާރިވީމަ މި ހުރިހާ ކަމެއް ކުރާނެތަން. މިހާ ކުރީބައިގަ މިކަންތައްތައް ކުރާތީވެ އަޅުގަނޑުމެން ވަރަށް، ވަރަށް ބޮޑަށް މި ތާއީދު ކުރާ ކަމެއް، ހާއްސަކޮށް އިޤްތިޞާދު ނަގަހައްޓަން ކުރާ މަސައްކަތް. ދެން ވެރިކަން ލިބުނުތާ ކުރީގަ ކޮޅުގައި ފުރަތަމަ މަހު އަޅުގަނޑުމެންނާ ކުރި އިންޓަވިއުގަ އަޅުގަނޑު ބުނެފަ އިންނާނެ 6 މަންތްސް ވަރު ވީމޭ އިނގޭ. 6 މަންތްސް ވަރު ވީމަ އަޅުގަނޑުމެން ދީފަ އިންނާނެ އިންޓަވިއު އަޅުގަނޑު ބުނީ އިޤްތިޞާދު އެބަ ރަނގަޅުވޭ. ދެން އޭރު މީހުން ކޮންމެއަކަސް ވަރަށް މި އަޅުގަނޑުމެންނަށް ފާޑު ކިޔާ ހެދި، ސަރުކާރަށް މިހެން ވެފަ ތިބޭ ބައެކޭ ނޫނީ އެހެން ވެފަ ތިބޭ ބައެކޭ. އެކަމް މިއަދު ނިމުނުއިރުގަ ޑޮލަރ ރޭޓް ބްލެކް މާކެޓުގެ އެއްޗެހި ގުޅޭ އަގާ އެއްޗެހި ހެރި ތިރިވެފަ. އެންމެން ވެސް މިހާރު ތާއީދު ކުރާ މީހާސް ނުކުރާ މީހާސް ގަބޫލު ކުރޭ އިޤްތިޞާދު ރަނގަޅު ވެއްޖެ ކަމަށް. ރާއްޖެއަށް ހަމަޖެހުން އައިސްގެން ރާއްޖޭގެ ހަލަބޮލި ކަމެއް ނެތްކަން. މި ހުރިހާ އެއްޗެއް އެންމެން ވެސް މިހާރު ގަބޫލު ކުރޭ. ދެން ބައެއް މީހުން އާދަވެފަ މިހިރީ ޓުވިޓަރ ނޫނިޔާ ފޭސްބުކުން އެ ވެރިޔަކަށް ހުންނަ މީހާގެ ފޮޓޯގަނޑެއް ކޮންމެސް ދޭއިރު ދެދަޅައަކަށް ފެނުން. މިހާރު ހުރި މީހާގެ އެހެންނެއް ނުފެނޭ. ދެން މިހާރު ހުރި މީހާ ނުވެސް ބުނޭ ތިމަންނަ އަމިއްލަ ގޭގެކޭ މި ހުންނަނީ ދުވާލު ދެދަޅައަކަށޭ. ނުބުންޏަކަސް އަޅުގަނޑުމެންނަށް މި ހުރިހާ ކަމެއް އެނގޭ. އަމިއްލަ ބުއްދިން ވިސްނާ މީހާ އެބަ އެނގޭ ސަރުކާރު ހަރަދު ކުޑަކުރަންކަން އެ ކަންތައްތައް ވެސް އެ ކުރަނީ. އެ ގައުމުގެ އެވަރަށް ފައިސާ އެއްޗެއް ނެތީކަން އިޤްތިޞާދު ރަނގަޅު ކުރަންކަން. އެހެން އަޅުގަނޑުމެން ބަލާ މީހުން އަޅުގަނޑުމެންނަށް އެވަރު އެނގޭ މި ކަންތައްތަކުގެ ސަބަބުން ކަން އެ ކަންތައް ވަނީ ސަރުކާރުގެ ހަރަދު ވެސް އެބަ ކުޑަވޭކަން. ޕްލަސް ލާރިޔާ އެއްޗެއް ބޭނުން ކުރެވޭ ގޮތާ މީގެ ސަބަބުން ކަން އިޤްތިޞާދު ރަނގަޅުވަނީ. މިހާރު އިޤްތިޞާދީ މާހިރުން ވެސް އަޅުގަނޑު ދެކެން އެބަ ނޫސްތަކުގެ އެއްޗެހީގަ ބައެއް ރިޕޯޓްތައް ޖަހާފަ ހުއްޓާ މިހާރު ރަނގަޅުވެއްޖެ ކިޔާ. މާހިރުންގެ ކުރީގަ އަޅުގަނޑުމެން ބުނެފިން އެކަމް މިހާރު އިޤްތިޞާދު އެބަ ރަނގަޅުވޭ. އެ މިވެނި ވެނި ސަބަބަށްޓަކައި އަޅުގަނޑުމެންނަށް ހީވަނީ މި ރަނގަޅުވަނީހެން. ޑޮލަރ ރޭޓަށް ވެސް މި ބްލެކް މާކެޓްގަ މި ބަދަލުތައް އައިސް. ކުރިއަށް އޮތް ތާނގަ އަދި އަޅުގަނޑުމެންގެ ސްޕެޝަލް އިކޮނޮމިކް ޒޯނާ މިކަހަލަ ބައިވަރު ކަންތައް ހެދުނީމަ އަދި މާ ބޮޑެތި ބަދަލުތައް އަންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެން މި ބަލަނީ މިހާރު މިހާރުވެސް ހަމަ ވަރަށް ހެޔޮ ބަދަލެއް އައިސް އޮތްކަމަށް އަދި ކުރިއަށް އޮތް ތާނގަވެސް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އަންނާނެ ކަމަށް. އަދި މި ތިބުނާ ލޯން ސްކީމްގެ ސަބަބުން ޒުވާނުންނަށް ވަރަށް ބޮޑު ފުރުސަތެއް ލިބޭނެ. އަނެއް ހާއްސަކޮށް މި ރާއްޖޭގެ އަލަށް ވިޔަފާރި ފަށާ މީހުންނަށާ މި ޒުވާނުންގެ ތެރެއިން ވަންނަ މީހުން. ދެން އަޅުގަނޑުމެން ވިޔަފާރިވެރިންގެ ޖަމިއްޔާ ވަރަށް ބޮޑަށް އެންކަރޭޖް ކުރަން ޒުވާނުން އެންޓަޕްރެނިއާސް ވާން. އަޅުގަނޑު އެއްގޮތަކަށް އެންކަރޭޖް ނުކުރަން މި ޖަމިއްޔާތައް މި ހަދާން އުޅޭ ޒުވާނުންހެން ކޮންމެ އަހަރަކު ޕްރޮޕޯސަލްއެއް ލިޔެގެން ކޮންމެސް ބައެއް ކާރިއަށް ގޮސްގެން އެ ހަމަ ޕްރޮފެޝަނަލްކޮށް ސަލާން ޖަހަނީ އިނގޭތޯ. އަޅުގަނޑުމެން ހަމަ ސީދާ އެންޓަޕްރެނިއާސް އުފައްދަން ބޭނުންވަނީ. އަޅުގަނޑުމެން އެއްގޮތަކަށް މި ޔޫއެންޑީޕީގެ އައިޑިއޮލޮޖީއަކަށް ސަޕޯޓެއް ނުކުރަން. ފާޑު ފާޑު ޖަމިއްޔާތައް ހަދާގެން ގޮއްސަ. ދެން މިއަދު ޖަމިއްޔާތަކުގަ އުޅޭ މީހުން ވެސް ކްލޭމް ވެސް ކުރަނީ ތިމަންނަމެންނަކީ ހިލޭ ސާބަހަރޭ. އެކަމް ހިލޭ ސާބަހަރޭ ބުނާއިރު ބޭރުގެ ކޮންމެސް ތާކުން ފަންޑުކޮށްގެން ލާރި ދީގެން ވަރަށް ބޮޑެތި މުސާރަ ނަގައިގެން އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ހުރި ކަންތައްތަކުގެ ވާހަކަ ނޫސްތަކަށް އައިސް ދެއްކުން ނޫން ކަމެއް މި މީހުންނެއް ނުކުރޭ، އަގުވައްޓާލުން ނޫން ކަމެއް ނުކުރޭ، އަޅުގަނޑުމެންގެ އިކޮނޮމީއަކަށް ކޮންޓްރިބިއުޓެއް ނުކުރޭ. މިސާލަކަށް ޓްރާންސްޕޭރެންސީގެ ވާހަކަ ދައްކާއިރުވެސް މި މީހުންނަކަށެއް ރާއްޖޭގެ ޓްރާންސްޕޭރެންސީއާ އެއްޗެހި އޮންނަ ވަރަކަށް ނޫނިއްޔާ އަޅުގަނޑުމެންގެ ތެރޭ ކޮރަޕްޝަން ދަށްކުރަން ކުރަންޖެހޭ އެއްވެސް މަސައްކަތެއް ނުކުރޭ. އަހަރަކު ދެކޮޅު ދެ ރިޕޯޓް ނެރެނީ. ނޫނިއްޔާ ސިޔާސީ ގޮތުން އެންމެ ހަލަބޮލިވާ ދުވަސްކޮޅެއް ބަލާފަ ކޮންމެސް ރިޕޯޓެއް ނެރެނީ ކޮންމެ ސިޔާސީ ޕާޓީއަކަށް ބުރަވާ ގޮތަށް. އެއީއެއް ނޫނޭ މީހުން މަސައްކަތް ކުރާ ގޮތަކީ. ޖަމިއްޔާތަކުގެ އެއްޗެއް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ޒުވާނުން ބޭނުންވޭ އެންޓަޕްރިނިއަރޝިޕް އަށް. އަމިއްލަ ފައިމައްޗަށް ތެދުވަން، އަމިއްލަ ވިޔަފާރި ކުރަން، އިޤްތިޞާދު ބިނާ ކުރާ ބަޔަކަށް، އަދި ލާރި މީހުންގެ އަތުގަ ހުންނަ އެމީހުން ބޭނުންވާ ކޮންމެ ކަމެއް ކުރެވޭ ވަރުގެ ބަޔަކަށް ހަދަން. އެއްގޮތަކަށް ވެސް ބޭނުންނުވޭ. މީގެ ކުރީގެ ސަރުކާރުތަކުގަ އަޅުގަނޑުމެންނަށް ފެނުނީ ޒުވާނުންނަށް އެކި ފާޑު ފާޑުގެ ނަން ކިޔާ އެކި ގޮތްގޮތަށް ލޭބަލް ކޮށްގެން ބޭނުން ކުރިތަން. މިހާރު މި ޒުވާނުންނަށް މި އޮޕޮޗުނިޓީތައް ހުޅުވާލާ މި ވިޔަފާރި ކުރުމަށް މި ލާރިއާ އެއްޗެހި ދޭ އަޅުގަނޑު މި ވަރަށް ރަނގަޅު ކަމެއް. ދެން މީގެ އިތުރަށް އަޅުގަނޑުމެން ޓްރޭޑާ މިހާރު އެބަ ވާހަކަ ދައްކަން މި އެކި އެކި ދާއިރާތަކަށް ޒުވާނުން މި ތަމްރީނު ކުރަން ވެސް. މިސާލަކަށް ސޭޓުން މި ބޭރުގެ ސޭޓުން ނުގެނެވޭ ގޮތަށް ހަމަޖައްސާއިރު މި ސޭޓުންނަށް އަހަކެކި ތިބޭނެ ބަޔަކު އެކަމަށް ޝައުގުވެރިވާ ބަޔަކު ތިބިއްޔާ އެބޭފުޅުން ޓްރޭންކޮށް، މި ކަހަލަ ކަންތައްތައް ކުރަން. އަޅުގަނޑަށް ހީވަނީ މީގެ ސަބަބުން އިތުރު ވަޒީފާ ވެސް ކްރިއޭޓް ވާނެހެން، އިތުރު މީހުންނަށް މި ކަންތައްތައް ވެސް ކުރާނެ ވާހަކައަކީ ކުރާނެ މަސައްކަތާ އަދި ކުރާނެ ވިޔަފާރި އޮޕޮޗުނިޓީ ވެސް ހަމަ ލިބިގެން ދާނެހެން. އަދި އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގަ އަދިވެސް މި ދާއިރާގެ ތެރޭގަ ވަރަށް މުހިންމު ވާހަކަތަކެއް އެބަހުރި. ނަމަވެސް ކުޑަ ވަގުތުކޮޅަކަށް ފަހު އަނެއްކާވެސް އަޅުގަނޑު ބައްދަލުކޮށްލާނަން. މަންމަ ބޭނުމީ އަގުހެޔޮ. ބައްޕަ ބޭނުމީ ހަކަތަ. އަހަރެން ބޭނުމީ މީރު ރަހަ. ހަކަތަ ލިބިދޭ އަގުހެޔޮ މީރު ކިރެއް. ގޯލްޑެން ބާގާ، އެންމެނަށްވެސް ކަމުދާ މީރު ކިރު. I search and I try everything. Through the optical viewfinder, I control time. Remote live view shooting pulls me closer to people. Dual pixel CMOS AF brings still pictures to life. With moving pictures, I never miss a beat. The future is here. Canon, delighting you always. ޕްރޮގްރާމް ބަލާ އެންމެހާ ބޭފުޅުންނަށް އަދިވެސް ވަރަށް މަރުޙަބާ ދަންނަވަން. އަދި އަޅުމެން މި ވިޔަފާރީގެ ވާހަކަ ދައްކާއިރު މި ދެންމެ ހަމަ މި މެދުކަނޑާލުން މި ދައްކާލެވުނީ ވިޔަފާރީގެ ދާއިރާއިން ކުރިއަށްދާން ބޭނުންވާ ޒުވާނުންނަށް އަދި އެހެން ފަރާތްތަކަށް ހުރި ފުރުސަތުތަކުގެ ވާހަކަ، މަގު ތަނަވަސްވެފަ ހުރި ވާހަކަ. ކިހިނެއްތޯ މި ފުރުސަތުތައް ހުރިއިރު އަޅުމެންގެ ތެރޭގަ ވަރަށް ގިނަ ދާއިރާތަކުން މިހާރުވެސް އެކި އެކި ބޭބޭފުޅުން އެކި ފެންވަރުގަ އެކި ފުޅާމިނުގަ އެބަ ވިޔަފާރި ކުރައްވާ. އަލަށް ވިޔަފާރީގެ ދާއިރާ ނުކުންނަން ބޭނުންވާ ޒުވާނުން މިހާރު ދެ ޒުވާނަކު އެއްވެގެން އައިޑިއާއެއް ހުށައެޅީމަ އެކަމަށް ބޭނުންވާ މި ފައިސާގެ އެހީތެރިކަން ސަރުކާރުގެ ފަރާތުން ލިބޭ ކަހަލަ މަގު ތަނަވަސްވެގެން އިރު، ކޮބައިތޯ ޒުވާނުން ވިސްނަންވީ ދާއިރާތަކީ ނުވަތަ ވިސްނަންވީ ގޮތަކީ، އެ ވިޔަފާރީގެ ދާއިރާ ކުރިއަށްދާން ބޭނުންވާ ފަރާތްތަކަށް ކޮންކަހަލަ އެހީތެރިކަމެއްތޯ ވިޔަފާރިވެރިންގެ ޖަމްޢިއްޔާ އޮތީ؟ އަޅުގަނޑުމެން ފުރަތަމަ ކަމަކަށް ޕްރޮޕޯސަލް ލިޔުމުގެ އެހީތެރިވެދޭ. ބައެއް ކުދިން ޕްރޮޕޯސަލް ލިޔެ ސަރުކާރަށް ހުށަހަޅަން ދަތިކަމަށް ވެއްޖެ އަޅުގަނޑުމެން ލިޔެގެން، ލިޔެދޭ، އެހީތެރިވާ. ދެން މިހެން ދެންނެވިސް މިދުވަސްކޮޅު އަޅުގަނޑުމެން މިރޭ މިސާލަކަށް މިހެން ބުނި ކުއްލިއަކަށް މާދަމާ އަޅުގަނޑު އޮފީހަށް އައިސް އަޅުގަނޑުމެންނަށް އެކަންތައްތައް ކުރަން ދަތިދާނެ ކަމަށް މިދުވަސްކޮޅު އަޅުގަނޑުމެން މި ވީކް އެކީގަ ނައިޓް މާކެޓްގެ ވަރަށް ބިޒީކޮށް ބުނި. އެކަމް ނައިޓް މާކެޓްގެ ފަހުން އެ ވަން ވީކް ފަހުން އަޅުގަނޑުމެންނަށް ހަމަ މި ސަރވިސް ދެވޭނެ، އަޅުގަނޑުމެންނަށް މި އެހީތެރިކަން ފޯރުކޮށްދެވޭނެ. ދެން ވިސްނަންވީ އެ މީހަކު ކުރާހިތްވާ ކަމެއް އެ ކުރުން އަސްލު. މި އެ މީހާ ކުރާހިތްވާ ކަމެއް ވެއްޖެއްޔާ އެކަމުގެ މީހަކަށް ދެމިހުރެވޭނެ. އަދި އެ ދިމާވާ ޗެލެންޖަސްތަކާ ކުރިމަތިލެވޭނެ، އެ ކަންތައްތައް އޯވަކަމް ކުރާނެ ގޮތްތައް ވެސް ހޯދޭނެ. ކުރާހިތް ނުވާ ކަމެއް ކުއްލިއަކަށް ލާރި ހޯދާނަމޭ ކިޔާ ފަށައިފިއްޔާ އޭގެ ދިމާވާ ޗެލެންޖަސްތަކާ އެއްޗެއް މީހާ ފޫހިވާ ގޮތްވާނެ، މާޔޫސްވާ ގޮތްވާނެ. އެހެންވެ މީހާ ކުރާހިތްވާ ކަމެއްގެ ތެރެއިން އެ ކުރާ ވިޔަފާރިއެއް ހޯދުން ނޫނިއްޔާ ވިޔަފާރިއެއް ފެށުން އެ ވަރަށް މުހިއްމު ކަމެއް. އެއީ އަޅުގަނޑަށް ހީވަނީ ދެވޭނެ. ދެން މީގެ އިތުރަށް މި ދުނިޔޭގަ މިހާރު ތިބި ތިބި ވަރަށް ބޮޑެތި މުއްސަނދިން، އަނެއް ބިލް ގޭޓްސް ކަހަލަ މީހުން ހުރޭ އޮންލައިންކޮށް ވަރަށް ބައިވަރު އެޑްވައިސް ދީފަ. ދެން އަޅުގަނޑު އެޑްވައިސް ކުރާނީ އެ ބޭފުޅުންގެ އެޑްވައިސްއާ މި އެއްޗެހިތައް ޗެކް ކުރުން. އޭގެ ތެރޭގަ އެބަހުރި ވަރަށް ރަނގަޅު އެޑްވައިސް، މި އަލަށް ވިޔަފާރި ފަށާ ޒުވާނަކަށް ނޫނިއްޔާ އެ ވިސްނަން ޖެހޭ ކަންތައްތަކާ އެއްޗެހި. އެހެންވީމަ، އިންސާނެއްގެ ހައިސިއްޔަތުން ހަމަ އަޅުގަނޑަށް ހީވަނީ ރާއްޖޭގަ އުޅޭ ޔަންގް އެންޓަޕްރެނިއަރސް ވެސް ހަމަ ވަރަށް، ވަރަށް ފައިދާވާނެ އެޑްވައިސް އެބަހުރި އޮންލައިންކޮށް. އެހެންވީމަ އެ އެއްޗެހިތައް ބަލާލަން އަޅުގަނޑު ރިކޮމެންޑް ކުރަން. ދެން އޭގެ އިތުރަށް މިބުނާ އަޅުގަނޑުމެން ޕްރޮޕޯސަލް ލިޔުމުގަ އެހީތެރިވެދޭން. ދެން ރާއްޖޭގަ ކުރިއަށް އޮތްތާނގަ މި ލިބޭނެ އޮޕޮޗުނިޓީސްއާ ވާނެ ގޮތާ މި އަލަށް މި ފެށިގެން އަންނަ ވިޔަފާރިތަކަށް މިއްޗާ ރިލޭޓް ކުރެވޭނެ ގޮތެއް އަނެކަތި ކުރަން ޖެހޭ. ދެން އަޅުގަނޑުމެން ވަރަށް ތާއީދު މި އޮންލައިން ވިޔަފާރިއަށް. މިހާރު ރާއްޖޭގަ ވަރަށް ގިނަ ކުދިން އޮންލައިން ވިޔަފާރި ކުރޭ. ދެން ހަމަ ކުރީރޭގަ ވެސް ބުނިހެން މިރޭވެސް އަނެއްކާ އަޅުގަނޑުމެން މި ރިޕީޓް ކުރަނީ. ދިރާގުގެ އިންޓަނެޓް ވަރަށް އަގުބޮޑު. އެކި އަޅުގަނޑުމެން އެއް ގޮތަކަށް ވެސް ގަބޫލު ކުރެވޭ އަގެއްގައި ނޫން ދިރާގު އިންޓަނެޓް ފޯރުކޮށްދެނީކީއެއް. މި އިންޓަނެޓަކީ މިހާރު ހަމައެކަނި ވިޔަފާރިއާ މިއްޗަށް ބޭނުންކުރާ އެއްޗެއް ނޫން. އެޑިއުކޭޝަނަށް ވެސް މި ހުރިހާ ކިޔަވާ ކުދިންނަށް ވެސް ވަރަށް މުހިއްމު އެއްޗެއް. އަޅުގަނޑުމެންނަށް އެޑިއުކޭޓެޑް ވޯކް ފޯސްއެއް ނޫނީ އަޅުގަނޑުމެންނަށް ޕްރޮފެޝަނަލް ވޯކް ފޯސްއެއް ބިނާ ކުރެވޭނީ، މި ދުނިޔޭގަ މިހާރު މިހިރަ ވަސީލަތްތަކަށް އެކްސެސް ވެގެން. އިންޓަނެޓަކީ މިހާރު އަޅުގަނޑުމެންނަށް ބޭސިކް ނީޑެއް. އެއްގޮތަކަށް ވެސް ދިރާގު އެ ފޯރުކުރަނީ އެއްވެސް ހާލެއްގަ ދިވެހިންނަށް އެ ފޯރުކުރަނީކީ ރަނގަޅު އަގެއްގައެއް ނޫން. 1000 ގުނަ ބޮޑު އަގެއްގަ ދިރާގު އިންޓަނެޓް އެ ފޯރުކުރަނީ. އަޅުގަނޑު އެއްގޮތަކަށް ވެސް ގަބޫލު ކުރާ ކަމެއް ނޫން. އެވަރުން ވެސް ރާއްޖޭގެ އޮންލައިން ވިޔަފާރި އަންނަނީ އެއްދުވަހު އަނެއްދުވަހު ފުޅާވަމުން. މި އޮންލައިން ވިޔަފާރި ރާއްޖޭގަ މި ކުރަނީ އަޅުގަނޑުމެން އެންމެ ފަހުން ކުރި ސަރވޭގަ ވެސް 98.5% ޒުވާނުން އިނގޭތޯ. ހަމަ ހުސް ޒުވާނުން އޭގެ ތެރޭގަ އުޅެނީ. އަލަށް ވިޔަފާރި ތެރެއަށް ނިކުންނަ މީހުން ފޭސްބުކްގަ ވެސް، އެހެން ގޮތްގޮތަށް ވެސް، ވެބްސައިޓް ހަދައިގެން ވެސް، އައިބޭގަ އެއްޗެހި ވިއްކައިގެން ވެސް، އައިބޭގަ އެއްޗެހި ވިއްކި ވަރަށް ގިނަ ކުދިން ވެސް އަމިއްލަ ފިހާރަ ހުޅުވާ ހިސާބަށް ވެސް ގޮސް، ހާއްސަކޮށް ފޯނާ މިކަހަލަ އެއްޗިއްސާ އަދި ޗައިނާއިން ގެންނަ އެއްޗިއްސާ. އެހެންވީމަ މީ އަޅުގަނޑުމެން ވަރަށް، ވަރަށް ބޮޑަށް ތާއީދު ކުރާ ކަމެއް. އެހެންވީމަ ޒުވާނުން ނޫނީ ޒުވާން ވިޔަފާރިވެރިން މިސާލަކަށް އުފެދޭ ތަން އެއީ. އެހެންވީމަ އަޅުގަނޑުމެން އިންޓަނެޓްގެ އަގު އެބަޖެހޭ ވަރަށް ބޮޑަށް ހެޔޮކުރަން. އަޅުގަނޑު ހަމަ މި ކުރީ ހުރިހާ އިންޓަވިއުއެކޭ އެއްގޮތަށް މި އިންޓަވިއުގަ ވެސް އަޅުގަނޑު ބުނަނީ އެ ދިރާގު އިންޓަނެޓް ވަރަށް އަގުބޮޑު. ދެން އެބޭފުޅުން އަޅުގަނޑުމެންގެ އަދި މިހާތަނަށް ކުރި އެއްވެސް އިންޓަވިއުގެ އެއްވެސް އެއްޗަކަށް ޖަވާބެއް ނުދޭ. ދެން އަޅުގަނޑުމެން ހިތަށް އަރަނީ 2015 ވަނަ އަހަރު އެ މި އަޅުގަނޑުމެން އިންނާނެ ކުރީގަ 2014 ވަނަ އަހަރު ޑިސެމްބަރު ނިމުނުއިރު އިއުލާންކޮށްފަ އަޅުގަނޑުމެން އިންޓަނެޓް މި އަގުބޮޑުވެގެން ކެމްޕޭނެއް ހިންގަން އުޅޭ ވާހަކަ. އެ ކެމްޕޭން މިހާރު ސީރިއަސްކޮށް އަޅުގަނޑުމެން ހިންގަން މިހާރު މި ގަސްތުކުރަނީ. ދިރާގު އިންޓަނެޓް އަގުބޮޑުވީމަ އެ ކެމްޕޭން ސަރވިސް އަނެއްކާ އިންޓަނެޓް އަގުބޮޑުވީ އެކަންޏެއް ނޫން. އޭގެ އެ ދުވަހަކުވެސް އެމީހުން ބުނެފަ އިންނަ ސްޕީޑެއްގެ އަޅުގަނޑުމެންނަކަށް އިންޓަނެޓް ނުލިބޭ އިނގޭތޯ ދުވަހަކުވެސް. އެހެންވީމަ މީ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް މި ފާހަގަކޮށްލާ ކަމެއް މި ޒުވާން ވިޔަފާރިން. އެ އިންޓަނެޓް މިވަރަށް އިންޓަނެޓްގެ ވާހަކަ މިދައްކަނީ އެންމެ ބޮޑު ޒުވާނުން މިހާރު ވިޔަފާރި ތެރެއަށް ނިކުންނަ އެއް ދާއިރާއަކީ އޮންލައިން ބިޒްނަސްތަކަށް ވެފަ އޮންލައިން ބިޒްނަސްތައް ރާއްޖެ ގްރޯ ވަމުން އަދި ދުނިޔޭގެ ހުރިހާ ތަނެއްގަ ވެސް އޮންލައިން ބިޒްނަސް ގްރޯ ވަމުން. ބިޒްނަސް އެކަންޏެއް ނޫން، މިހާރު ކުރާ ހުރިހާ ކަމެއް ވެސް، ބޭންކިން ވެސް، އެހެން ކަމެއް ވެސް، ހުރިހާ ކަމެއް އޮންލައިން. އަޅުގަނޑުމެން ސޯޝަލް ލައިފް ވެސް މި ހުންނަނީ ވަރަށް ބޮޑަށް އޮންލައިންއާ ގުޅިފަ. އަޅުގަނޑުމެންގެ ސިޔާސީ ހަރަކާތްތައް ވެސް ރާއްޖޭގަ ފެށިގެން އައީ ވެސް އިންޓަނެޓާ އޮންލައިންގެ ޒަރީއާ. އެހެންވީމަ އޭގެ އަގު ހެޔޮވެގެން ނޫނިއްޔާ މީހުންގެ ހޭލުންތެރިކަމެއް ވެސް ރަނގަޅެއް ނުވާނެ. ކިޔަވާ ކުދިންނަކަށް ވެސް އޭގެ ފައިދާއެއް ނުވާނެ. ވިޔަފާރިއަކަށް ވެސް އޭގެ ފައިދާއެއް ނުވާނެ. އެހެންވީމަ މީ ވަރަށް، ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ހަމަ ވިޔަފާރިން ޖަމިއްޔާ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ގޮވާލަން މި އިންޓަނެޓްގެ އަގު މި ހަމަ މާދަން ވެސް އެ ވާހަކައަކީ މިހާރު ހުރި އަގުގެ ހަމަ އަޅުގަނޑު ބުނާ 90% ހެޔޮކުރަން ޖެހޭ އިނގޭތޯ. އަސްބެ މި އާސިފަކީ މި ދިވެހި ވިޔަފާރިވެރިން ގައުމީ ޖަމިއްޔާގެ ނާއިބު ރައީސްގެ އިތުރުން ސާފް ޗެމްބަރ އޮފް ކޮމާސްގެ ރައީސް ވެސް މެ. އަޅުގަނޑުމެންނަށް މި ރައީސް ޔާމީންގެ ވެރިކަން އައި ފަހުން ރާއްޖޭގަ ޚާއްޞަކޮށް ބޭރު ދުނިޔެއާ މި ގުޅުން ބަދަހިވި ބަދަހިވުމުގެ ތެރެއިން ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ އިޤްތިޞާދާ ވިޔަފާރީގެ ދާއިރާ ވަރަށް ބޮޑަށް ގުޅުން ބަދަހިވެއްޖެ ވަރަށް ގިނަ ގައުމުތައް ޚާއްޞަކޮށް ޗައިނާއާ ގުޅުން އަޅުގަނޑުމެންނަށް ހަމަ ހީވެސް ނުކުރާހާ ބޮޑަށް އިތުރުވެގެން ޗައިނާއަކީ ރާއްޖޭގަ އެންމެ ގާތް އެއް ގައުމުގެ ގޮތުގަ މިހާރު އަޅުގަނޑުމެންނަށް ހަމަ އިންޓަނެޓަށް ބަލާލިކަމުގަ ވެސް މި ދުނިޔޭގެ ބައެއް ނޫސްތަކަށް ބަލާލިކަމުގަ ވެސް ފާހަގަކުރެވިގެން މިދިޔަ. އެހެންނަމަވެސް އޭގެ ކުރިން ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ގާތް ވަރަށް ގިނަ ގައުމުތަކެއް އެބަހުރި. ޚާއްޞަކޮށް ސާފް ގައުމުތަކަކީ އަޅުގަނޑުމެންނަށް ހުރިހާ ގޮތަކުން ވެސް ވަރަށް ބޮޑަށް ގުޅި ލާމެހިފައިވާ ގައުމުތަކެއް. އެހެންނަމަވެސް މި ސާކް ގައުމުތަކުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ބޭނުންވާ މިންވަރަށް ވިޔަފާރީގެ ގުޅުން ގާއިމް ކުރެވޭ ބާއޭ މި ކިހިނެއް ބާއޭ މިކަން އެހާ ބޮޑަށް ބޮޑެތި ބާރުގަދަ ގައުމުތައް އަޅުގަނޑުމެންގެ ތެރޭގަ ސާކްގެ ތެރޭގަ ހުރިއިރު އަޅުގަނޑުމެންނަށް އޭގެ ފައިދާ އެންމެ އެކަށީގެންވާ ގޮތުގަ ކުރެވޭ ބާއޭ މި ސުވާލު ހަމަ ގައިމުވެސް އެބަ އުފެދޭ. ޗައިނާއިން އެހާ ބޮޑަށް އަޅުގަނޑުމެންނަށް އެހީތެރިވެ ދޭއިރު އަޅުގަނޑުމެންނާ ޒަމާނުއްސުރެ އެއަށްވުރެ މާ ގާތްކޮށް މާ އަވަށްޓެރިކޮށް އުޅޭ ގައުމުތަކުން އަޅުގަނޑުމެންނަށް އެފަދަ ފުރުސަތުތައް ނުލިބެނީ ކީއްވެގެން ބާއޭ؟ މި ސުވާލު ހަމަ ގައިމުވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ ކުރެވޭ. ކިހިނެއްތޯ ފާހަގަކުރެވެނީ؟ މި ޗައިނާ ވަރަށް ބޮޑަށް ވިސްނަނީ ވިޔަފާރިއާ އިޤްތިޞާދީ އޭންގަލަކު. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ވަރަށް ފަސޭހަ. ދެން ސާކްގެ ހުރިހާ ކަމެއް ކަހަލަ ގޮތަކަށް ސާކް ޗެމްބަރުގެ، ސާކެއް ނޫން އިނގޭތޯ، ސާކް ޗެމްބަރުގެ 85% އެކްޓިވިޓީ ސްޕޮންސަރ ކުރަނީ ޗައިނާ އިނގޭތޯ، ޗައިނާ ސަރުކާރު. 85% އެކްޓިވިޓީ ސްޕޮންސަރ ކުރަނީ ޗައިނާ ސަރުކާރު. ބާކީ ބައި ދެނީ ޖަރމަން ސަރުކާރުން. އެހެންވީމަ ޗައިނާގަ މި ގިނަ އިވެންޓްތައް ވެސް މި އޮންނަ ހުރިހާ ބިޒްނަސް ކައުންސިލް މީޓިންތަކާ އެއްޗިތައް ވެސް އޮންނަނީ ޗައިނާ. ދެން މިހާރު އަޅުމެން ރާއްޖޭގެ ދިމާވެގެން މިސާލަކަށް މިއުޅެނީ އިންޑިއާ ސަރުކާރުން ރާއްޖެ މިހާރު ކަނޑައަޅާފަ ހުންނަ އެމްބެސެޑަރަކީ އަޅުގަނޑު ދަންނަވާނީ ސާކް ޗެމްބަރުގެ ރައީސްގެ ހައިސިއްޔަތުން އެއްވެސް ވަރަކަށް ވިޔަފާރިއާ މި ރައްޓެހި ބޭފުޅެއް ނޫން. އެ ބޭފުޅާ ނޫޅޭ މި އެއްގޮތަކަށްވެސް މި ރާއްޖެއާ އިންޑިއާ ދޭތެރޭގަ މި އޮންނަ ވިޔަފާރި ކުރުވާ. އެ ބޭފުޅާ މި މުޅިން އެހެން ކަމެއްގަ މި އުޅެނީ އިނގޭތޯ. އެއްވެސް ވަރަކަށް ނޫޅޭ. އަޅުމެންނަށް ކުރީގަ ފެނުނީ ވަރަށް ބޮޑަށް މި ވިޔަފާރި ގުޅުން ކުރިއަރުވާ މި ކަންތައްތައް ކޮށް. މިހާރު މިހުރި ބޭފުޅާ ހަމަ އަޅުގަނޑު ދަންނަވާ ވަރަށް ކެރިގެން އެއްވެސް ވަރަކަށް ވިޔަފާރި ކަންތައް ކުރާކަށް ނޫޅޭ އިނގޭތޯ. އަޅުގަނޑުމެން ވަރަށް މަސައްކަތް ވެސް ކޮށްފިން. އެކަމް އެ ބޭފުޅާގެ އެކަހަލަ ހިޔާލެއް ވެސް އަޅުގަނޑަކަށް ހިޔެއްނުވޭ ހުރިހެނެއް. ހުރިނަމަ އަޅުގަނޑުމެންނަށް މިހާތަނަށް އަންނައިރު އެ ހިޔާލެއް ވެސް ލިބިފަ ހުންނާނެ. އަޅުގަނޑަށް ވަރަށް ކެރިގެން ދަންނަވަން ކެރޭ އެ ބޭފުޅާ މިހާރު ރާއްޖޭގެ ހެރީ އަޅުގަނޑުމެން ހުރެގެން އަޅުގަނޑަކަށް ހިޔެއްނުވޭ އެއްވެސް ވަރަކަށް އަޅުގަނޑުމެންގެ މި އިޤްތިޞާދީ ގުޅުން ރަނގަޅުވެދާނެ ހެންނެއް އިނގޭތޯ. އެހެންވީމަ ހަމަ މި ދަނޑިވަޅުގަ އަޅުގަނޑު ބޭނުންވޭ ވަރަށް ހަމަ ސާކް ޗެމްބަރުގެ ރައީސްގެ ހައިސިއްޔަތުން އެ ކަންތައްތައް ފާހަގަކުރަން. ދެން މި ރީޖަންގަ މި ސާކް ޗެމްބަރ، ސާކްގެ އެހެން ގައުމުތަކަށް ބަލާ އަޅުމެންގެ އެހާ ބޮޑު އިމްޕޯޓެއް އެއްއިރަކު ވެސް ނޯވޭ. އަޅުމެންގެ މެއިން އިމްޕޯޓް އަބަދުވެސް ބުނޭ ސިންގަޕޯ، ތައިލެންޑް، ނޫނީ އާސިއާންގެ އަސްލު ގައުމުތަކުން ބޮޑަށް މި އޮންނަނީ. އަޅުމެން ރިސޯޓްތަކާ އެއްޗެހި ކޮލިޓީ ވަކި ކަހަލަ އެއްޗިއްސެއް ކާ މި ޑިމާންޑް ކުރެވިފަ އަދި އަޅުގަނޑުމެން އެ ބޭނުންވާ ސަރވިސް އެ ދުވަހުން ދުވަހަށް މިސާލަކަށް އަޅުގަނޑުމެން ފޮނުވާ އެއްޗެއްގެ ރިޕްލައި ވަގުތުން ވަގުތަށް ލިބުމާ މިކަހަލަ ބައިވަރު ކަންތައްތަކާ ހެދި އަޅުގަނޑުމެންގެ މި ސާކްގެ މި އޮންނަ މި ވިޔަފާރި އަނެކެއްޗެއް ނުވޭ. ދެން ސާކްގެ ތެރޭގަ ވެފަ ހުރި އެއްބަސްވުންތައް ވެސް މި އޮންނަނީ އެ އަމަލު ނުކުރެވި. އަބަދުވެސް އެއްބަސްވާހާ ވަނީ އަމަލެއް ނުކުރެވި. ދެން ސާކްގެ އެންމެ ބޮޑު ދެ ޤައުމު މިސާލަކަށް އަނެއް އިންޑިއާއާ ޕާކިސްތާނާ، މިސާލަކަށް އަޅުމެން ރާއްޖޭގެ ބާއްވާ މި މީޓިންތަކުގެ އަދި ބޭރުގެ ބާއްވާ މީޓިންތައް އަޅުމެންނަށް ބޮޑަށް ފެންނަނީ މި ދެބައި މީހުންގެ އެ ޒުވާބު. އެހެން އެހެން ގައުމަކަށެއް މިނޫނިއްޔާ މީޓިންގެ ތެރޭގަ އެހެން ކަމެއް ކުރާކަށެއް ނޫނިއްޔާ ވިޔަފާރި އެއްޗެއް ޕުޝްކުރަން އެހާ ފަސޭހައެއް ނޫން. ފުރުސަތު ވަރަށް ބޮޑަށް ހަނިވެގެން ދަނީ. އެހެންމަ މީގެ ސަބަބުން އެންމެ އެދެވޭ ގޮތަކަށެއް އެ ތަރައްގީވެގެންނެއް ނުދޭ. ދެން އެކަމަކުވެސް އަޅުގަނޑުމެން މަސައްކަތް ކުރަން. ދެން އަޅުގަނޑު މިސާލަކަށް މިހާރު އެހެރަ އެމްބެސެޑަރގެ ވާހަކަ ދެންނެވިޔަސް އަޅުގަނޑުމެން ޕާސަނަލީ އިސްނަގައި ބައްދަލު ކުރަން ވެސް ދޭ. މި ދެން އެ ބޭފުޅާ ރަށުގަ ނޫޅޭތީ އެފަހަރު ބައްދަލު ނުދޭ. އަޅުގަނޑުމެން ހުށަހެޅުންތަކެއް ހުށަހެޅި މީގެ އެއްވެސް ކަމެއް ވެސް ކުރިޔަކަށް ނުދޭ. ދެން އެހެންވީމަ އަޅުގަނޑުމެން މި ކަންތައްތައް މި ބުނަނީ ހަމަ އެއްރޭ މިހެން ޓީވީ ޕްރޮގްރާމެއްގަ އިނދެފަ ބުނަނީކީ ނޫން. އަޅުގަނޑުމެން ވެސް މަސައްކަތްތަކެއް ކޮށްފަ ކަންތައްތަކެއް ކޮށްފަ އަޅުގަނޑުމެން މި ސްޓޭޓްމަންޓްތައް މި މޭކް ކުރަނީ. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ އެއީ ކަންނޭނގެ އެންމެ ބޮޑު ސަބަބަކީ. އޭގެ ބަދަލުގަ ޗައިނާ ވާގޮތަކީ މި ވަރަށް ބޮޑަށް ވިޔަފާރި. މި އަޅުގަނޑުމެންގެ ކަންތައްތަކުގަ ވިސާޔާ އެއްޗެހި ދިޔަ މިސާލަކަށް އަޅުގަނޑުމެންނަށް ފެންނަ ކުރީގަވެސް އިންޑިއާ އަޅުގަނޑުމެންގެ އެންމެ ސިޔާސީ ހަލަބޮލިވެގެން ދިޔަ ދުވަސްވަރު އިންޑިއާ އެމްބަސީ ކުރިމަތީ އޮތީ ބޮޑު ވިސާ ކިއުއެއް. އެހެންވީމަ އެއީ މުޅިން އެހެން ކަމެއްގެ އުޅެވެނީ އިނގޭތޯ. އެ އުޅެވެނީ ދެގައުމު ދޭތެރޭގަ އޮންނަ ގުޅުން ރަނގަޅު ކުރާކަށެއް ނޫން. އެ މުޅިން އެހެން ކަމެއްގެ އުޅެވެނީ. އެހެންވީމަ އަޅުގަނޑު ހިތަށް އެރީ ހަމަ އެ ވާހަކަ ދައްކަން ޖެހޭ. ދެން މާ ބައިވަރު މިހެން ހުންނަ ސީރިއަސް ވާހަކަތައް ކޮންމެ ނުދައްކާ ތިބެގެންނެއް މި ކަންތައްތަކެއް ރަނގަޅެއް ނުވާނެ. އަޅުގަނޑުމެންނަށް މި އެއްޗިއްސަށް އިޝޫސްތަކެއް އެޑްރެސް ކުރެވޭނީ ކޮންމެސް ވަރަކަށް މި އިޝޫސްތައް ސަރފޭސް ކޮށްގެން. އެހެންވީމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ ކަންތައްތަކާ ވަރަށް ސީރިއަސްކޮށް ވިސްނަން. އަސް އަޅުގަނޑު ހިތަށް އަރަނީ މި ޚާއްޞަކޮށް މި ސަރުކާރު އައި ފަހުން އަޅުމެންނަށް މި ޗައިނާގެ ވާހަކަ ވަރަށް ބޮޑަށް އެބަ ދެކެވޭ ރާއްޖޭގެ ތެރޭގަ ވެސް. އަދި ރާއްޖެއާ ގުޅިގެން ވިޔަފާރީގެ ދާއިރާގެ ބޭރުގެ ނޫސްތަކަށް ބަލާލިއިރު ވެސް މި ވާހަކަ އެބަ ފާހަގަކުރެވޭ. ދެން އަޅުގަނޑަށް ހަމަ ފާހަގަކުރުން ވަރަށް ބޮޑު ކަމެއް މި ޗައިނާއިން ރާއްޖެ މި ގުޅުން ރަނގަޅުވެގެން ދިޔުމާ އަދި ޗައިނާގެ ރައީސް މި ރާއްޖެ ވަޑައިގަތުމާ އެކީގަ ވަރަށް ބޮޑަށް ބޭރުގެ ނޫސްތައް ޚާއްޞަކޮށް ސާކް ސަރަހައްދުގަ މަޝްހޫރު ބޮޑެތި ނޫސްތަކުގަ އިންޑިއާގެ ނޫސްތަކުގަ ވެސް ހަމަ ވަރަށް ބޮޑަށް މި ކަން ފާހަގަކޮށް އެކި ގޮތްގޮތަށް ފާހަގަކޮށްފަވަނީ. މީގެ ސަބަބުން ސަރަހައްދުގަ ރާއްޖެ މިއޮތް ސަރަހައްދަކީ ނުވަތަ ރާއްޖެ މިއޮތް ހިސާބަކީ ހުރިހާ ގައުމުތަކަށް ވެސް ވަރަށް މުހިއްމު ސަރަހައްދެއް ގޮތުގަ ގައުމުތަކަށް ފާހަގަކުރޭ. ޗައިނާއިން ރާއްޖޭގަ މި ވިޔަފާރިއާ އިޤްތިޞާދުގަ ނުފޫޒު ގަދަވެދާނެ ކަމުގެ ބިރު އިންޑިއާއިން ވެސް އެބަ ފާހަގަކުރެވޭ. ކިހިނެއްތޯ ޗައިނާގެ މި ވިޔަފާރީގެ ގުޅުމުގެ ސަބަބުން ރާއްޖެއަށް އެހެން ގައުމުތަކުގެ ގުޅުމަށް ކޮންކަހަލަ ހެޔޮ އަސަރުތަކެއް ކޮށްފާނެތޯ؟ އަދި އެހެން ގައުމުތަކުން މި އޮތް ގުޅުން ރަނގަޅުކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކޮށްފާނެ ކަމަށް ފެނިވަޑައިގަންނަވަތޯ؟ މިހާރު ތާރީހަށް ބަލާލާފި ކަމުގަ ވަންޏާ ޗައިނާގެ ނެތް އެއްވެސް ސަރަހައްދެއްގަ ދިވެހި ބަހުން ވާހަކަ ދައްކާ ބައެއް. ކާރި ބައެއް ގައުމުގަ އެބަހުރި އެކަމު ދިވެހި ބަހުން ވާހަކަ ދައްކާ، އެކަމު އެ ގައުމުގެ ބައެއްކަމަށް މީހުން ވެސް ވާހަކަ ދައްކަނީ ދިވެހި ބަހުން. އަޅުގަނޑުމެންގެ ތެރޭގަ، ވާހަކައެއް އެކަމް ރާއްޖޭގެ ބައެއް ކަމަކަށް ނުހިމެނޭ. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ އެ ޖަވާބު ރަނގަޅުކަންނޭނގެ އަސްލު ވިސްނާ މީހަކަށް. އެހެންވީމަ، ޗައިނާއެކުންނޭ ވަރަށް ދުރުގަ އޮތް ގައުމެއް ޗައިނާއަކީ. އެހެންވީމަ ޗައިނާގެ މީހުންނެއް މިސާލަކަށް ރާއްޖެ އިޤްތިޞާދަށް އެ ކުރާ ކަމެއް ނޫނީ ވެގެންނެއް އަޅުގަނޑު ހިއެއް ނުވޭ ތާރީޚުގަ މިބުނާ ކަންތައްތައް ވެފަ އޮތް ގޮތަކަށެއް އަލުން ކަމެއް ވާނެ ފުރުސަތު އޮންނާނެ މާ ދުރުގަ އޮތް ކަމަކަށް. މިހާރު ކާރިކުރި ގައުމުތަކަށް ވިސްނާލައިފިއްޔާ މިބުނާ ކަހަލަ ބައެއް އިޝޫސް އެބަ އުޅޭ. އަދި ތާރީޚަށް އަހާލައިފިއްޔާ އެނގޭނެ މި އެއްވެސް ކަމެއް ފަސޭހައެއް ނޫނޭ އިނގޭތޯ އަޅުގަނޑުމެންނަކަށް. މިސާލެއް ނަގާ ކަމުގަ ވަންޏާ، މިސާލަކަށް އަޅުގަނޑު ނަގާފާނަން މި އަޅުގަނޑުމެންގެ ތެރޭގަ، މި ވިޔަފާރީގެ ވާހަކައާ އެއްޗެހި ދެކެވޭ އިރުގަ އިންޑިއާގެ މިސާލެއް. އިންޑިއާގެ ދިވެހިން ބޭސްކުރަން ގޮސް މި ތިބޭ ތިބުމުގަ، އޭގެ މީހެއްގެ ގޭގަ ލާރި ދީގެން މީހަކު ބެހެއްޓިޔަސް ޕޮލިހުން ގޮސް ރެއިޑް ކޮށްގެން، އެ މީހުންގެ ގެ ބަލާ މި ލެވަލްއަށް މި މީހުންގެ މި ކަންތައް ދުއްވާލާނެ. އެއްވެސް ކަހަލަ ވާހަކައަކީ، މި އެއްވެސް ކަމެއް ކުރުމުގެ އޮޕޮޗުނިޓީއެއް ނޫނީ، އެއްވެސް ބައެއް ކުޑަ ވިޔަފާރިއެއް ކުރުމުގެ އޮޕޮޗުނިޓީއެއް ވެސް އެމީހުންގެ އިންނަ ސިސްޓަމް ތެރެއިން ހޯދުމަކީ ވަރަށް، ވަރަށް އުނދަގޫ ކަމެއް އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ވާހަކައަކީ، މި ހުރިހާ ކަމެއް އެންމެނަށް އެނގޭނެ އިނގޭތޯ. އިންޑިއާގަ އުޅޭ ހަމަ ކޮންމެ މީހެއް ކައިރިވެސް އެނގޭނެ މި ހުންނަ އޮތްކަން މި މީހުންނަށް މިހާ އުނދަގޫ ވޭ. އެހެންވީމަ، އަޅުގަނޑުމެން އެބަ ޖެހޭ ވަރަށް ބޮޑަށް ވިސްނަން، މި ކަންތައްތަކާ ދޭތެރޭގަ. އަދި އަޅުމެންނަށް މި ރާއްޖެ، ރާއްޖޭން ބޭރުގެ ގުޅުމުގެ ވާހަކަ ދައްކާއިރު ދެން، އިޤްތިޞާދީ ގޮތުން ވަރަށް ބޮޑެތި މި ކުރިއެރުންތަކެއް އަންނާނެ ކަމުގެ މި ކޮޅުމަތި ފެނިގެން މިދަނީ ޚާއްޞަކޮށް މި ވެރިކަމުގެ ވަރަށް ކުރީކޮޅު. އޭގެ ތެރެއިން ހަމަ ޗައިނާގެ އެ ގުޅުމުގެ ވާހަކަ ދައްކާ އަޅުމެންނަށް، މި ބޭރުގެ އެކި އެހީތަކުގެ ރާއްޖޭގެ ބޮޑެތި މަޝްރޫޢުތައް ފެށިގެންދާ ކަމުގެ ވަރަށް ގިނަ ދުވަސްތަކެއް ވަންދެން އިޤްތިޞާދީ ދަތިތަކާ ހުރެ ނުފެށި ހުރި ބޮޑެތި މަޝްރޫޢުތަކުގެ ތެރެއިން އިހަށްދުވަހު މިހާރު އެ ފެށިގެން ކުރިއަށްދަނީ ހުޅުމާލެ ދެވަނަ ފިޔަވަހީގެ މަސައްކަތް ވެސް. އަޅުގަނޑު ހިތަށް އަރަނީ މިކަހަލަ ކަންތައްތަކުން ކޮބައިތޯ އަޅުމެންނަށް މި އެސްއީޒެޑުގެ ގާނޫނަކީ ވަރަށް ބޮޑު ގާނޫނެއް. އެ ގާނޫނުގެ ދަށުން އަޅުމެންނަށް ވަރަށް މި ބޮޑެތި ކުރިއެރުންތަކެއް ހަމަ ގައިމުވެސް ގާނޫނަށް ބަލާލައިފި ކަމަށް ވާނަމަ ވަރަށް އުފާވާ ކަހަލަ ކަންތައްތަކެއް ފެނިގެން ދަނީ. މިކަންތައްތައް އަމަލީ ސިފައެއް ގެނައުމަށްޓަކާ، ކިހާ ހެޔޮ ފާލެއްތޯ މި ބޭރުގެ މި އިންވެސްޓަރުންގެ ފަރާތުން އަޅުމެން ނުވަތަ ބޭރުގެ އެހީތަކާ އެކީގަ އަޅުމެންގެ ތެރޭގަ މި ފެށިގެންދާ ކަންތައްތަކުން މި ދޭހަވަނީ. ބޭސިކް ސިޓީ ބިލްޑިން ކޮންސެޕްޓަކީ ނޫނިއްޔާ، ތަނެއް ބިނާ ކުރަނީ އަބަދުވެސް އެ ޑިވެލޮޕް ވެފަ އޮންނަ ހިސާބަކާ ގުޅިގެން ދާ ގޮތަށް. މާ ދުރުގެ ޑިވެލޮޕްމެންޓް ނުކުރޭނެ. ސާކް ސަމިޓަށް އައްޑޫގަ އެޅި ތަން މިހާރު ހުރީ ކޮން ހާލެއްގަތޯ؟ މިސާލަކަށް އެ ތަންތަނާ އެއްޗެހި އެޅިއިރުގަ އޭގެ ކުރާނެ ޔޫސްއަކާ އެ ފަހުން އެ ހެދޭނެ ގޮތަކާ އޭގެ އެއްވެސް ވަރެއްގެ ޕްލޭނެއް ނެތީމަ މިހާރު އެ މުޅި ތަން ވީރާނާވެގެން ދަނީ އެއްވެސް ގޮތަކަށް ޔޫސް ނުކުރޭ. އެއީ ކިހާ ބައިވަރު ލާރިއެއްތޯ؟ މި ޑިވެލޮޕް ކުރާ ހުރިހާ ގައުމެއްގަ ވެސް ތަންތަން ޑިވެލޮޕް އެ ސިޓީއަކާ އެ ގުޅުވައިގެން އެ ޑިވެލޮޕް ކުރަނީ. މިސާލަކަށް މާލެ ކާރީގަ މިހިރަ ސަރަހައްދުތައް އެގޮތަށް ހިއްކާ ނޫނިޔާ މިކަންތައްތައް ކުރީމަ މާލެއާ ގުޅިގެން އެ ވަރަށް ފަސޭހަވާނެ ޑިވެލޮޕް ކުރަން. އެންމެ ބޮޑު އެޑްވާންޓޭޖަކީ މާލޭގެ ވަރަށް ބޭސިކް އިންފްރާސްޓްރަކްޗަރ ހުރުމާ، ރާއްޖެ އަދި މިހިސާބަށް ތަރައްގީވެގެން އައިރުގަ ރާއްޖޭގެ އެހެން ހިސާބުތަކަކަށް ނުލިބޭ ވަރަށް ބައިވަރު ސަރވިސްތަކެއް މާލޭން އަދިވެސް އެބަ ލިބޭ. ވަރަށް ބައިވަރު ސަރވިސްތައް، އެންމެ ކުޑަމިނުން ބޭސިކް ބޭންކިން ސަރވިސްތަކެއް ވެސް ރާއްޖޭގެ ހުރިހާ ހިސާބަކަށް ނުލިބޭ. އެހެންވީމަ ވިޔަފާރިއާ އެއްޗެހި ކިހިނެއްތޯ އަޅުގަނޑުމެން ދުރުގަ ތަރައްގީ ކުރާނީ؟ ގޮސް ކިތަންމެ ބޮޑު ބިލްޑިންގެއް އެޅިޔަސް، އެ ކިތަންމެ ރީތި ކުލައެއް ޖެއްސިޔަސް، މި ބޭސިކް އިންފްރާސްޓްރަކްޗަރ ވިޔަފާރިއެއް ކުރުމަށް، މުއާމަލާތް ކުރުމަށް ބޭނުންވާ އެއްޗެހި ނެތިއްޔަކާ އެކަމެއް ނުވާނެ. އެ މީހުންނަށް ދައްކާ ދަޅައެކޭ. އެހެން އޭގެ ކުރީގަ މި ތަންތަން ގޮސް ތަންތަން އެޅުމުގެ ކުރީގަ ބޭސިކް އިންފްރާސްޓްރަކްޗަރ ހުންނަންޖެހޭ. އެހެން އެންމެ ފަސޭހަ ގޮތަކީ އިންފްރާސްޓްރަކްޗަރ ހަމަޔަށް ހުރިތާ ކާރި ހިސާބެއް ޑިވެލޮޕް ކުރުން. އޭރުން ވަރަށް ފަސޭހައިން ހިސާބު ޑިވެލޮޕް ވެގެން ދޭ. އޭގެ މިސާލެއް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ހުޅުމާލެ. ހުޅުމާލެ އެވަރަށް ޑިވެލޮޕް ވެގެން އެ ދަނީ ހުޅުމާލޭ މަގުތަކާ، އެ ގަސްތަކާ. ދެން އެންމެ އެކަށީގެންވާ ގޮތަށް ނޫނަސް ރާއްޖޭގެ އަޅުގަނޑުމެން މި އާއްމުކޮށް މި ތަންތަން ޑިވެލޮޕް ކުރާ ގޮތާ ބަލާފަ ފުދޭވަރަކަށް ރަނގަޅަށޭ އަޅުގަނޑު ދަންނަވާނީ އެތާ ޑިވެލޮޕްމަންޓާ މި ގެތަކާ، އެއްޗިހިތައް އެ ދަނީ. ޕްލަސް އެތާނގެ ޑިވެލޮޕްމަންޓް ރަނގަޅުކަމުގެ އެއް ހެއްކެއް އެތާނގެ މި ރޫމް ރެންޓްތަކާ އެއްޗިހިތައް މައްޗަށް ދާކަން. އަދި އަޅުގަނޑުމެން ތެރޭ މި ގެސްޓް ހައުސް އެއްޗިހި ހުޅުވާލި އޮޕޮޗުނިޓީ އެންމެ ބޮޑަށް މި ބޭނުން މި ކުރެވޭ އެއްތަނަކީ ހުޅުމާލެ. ހުޅުމާލޭގެ މި ހަމަ މެރިން ޑްރައިވް އެކީ ކަހަލަ ގޮތެއްގަ ހެރި ކުދި ކުދި ގެސްޓް ހައުސްތަކާ މި ތަންތަން މިތަންތާ ބައިވަރު މީހުން ތިބޭ ވޯޓަރ ސްޕޯޓްސް އެކްޓިވިޓީސް އެތާ އެބަ ހިނގާ. އެ ބީޗް އެކީގަ އެބަ ބޭނުން ކުރެވޭ. އެހެންމަ، އެ ބޭނުން ކުރެވޭ ވަރަކީ އަޅުގަނޑުމެންނަށް އެޑިކުއޭޓް ޓްރާންސްޕޯޓެއް ނުވެސް ޕްރޮވައިޑެއް ނުވެސް ކޮށްދެވޭ ހުޅުމާލެއާ މާލެ ދޭތެރޭ. އެވަރަށް އެ ޑިވެލޮޕް ވެއްޖެ އެހާ ފާސްޓް ސްޕީޑުގަ ޓްރާންސްޕޯޓް އެ ދޭތެރޭގަ ޑިވެލޮޕް އުޅެނިކޮށް އެ މީހުންނާ އެއްޗިއްސާ އެއްޗެހި އެ ދޭތެރޭ ޑިވެލޮޕް އިތުރު ކުރާ މީހުންނާ އެއްޗެހި ގިނަ ވެއްޖެ. އެހެންވީމަ، އެއީ، ޑިވެލޮޕް، އަނެއް ސިޓީއެއްގެ ކާރީގަ އެ ކަންތައްތައް ކުރީމަ، ދުރުގަ ކުރަންޏާ މި ފުރަތަމަ މި ބޭސިކް އެއްޗެހިތައް ބޭންކިން ސަރވިސްއާ މިހެން ގޮސް މި ހުރިހާ ސަރވިސްތަކެއް ލިބެންޖެހޭ. އެހެންވީމަ އެ ނުލައެއް ނުވާނެ. އެ ނުލާ ބޮޑު ބިލްޑިންގެއް އެޅޭ ވަރަށް ބޮޑު ބިލްޑިންގެއް ފެންނާނެ. މި ހުންނަ ދެ ދުވަސްކޮޅު ވަރަށް މަޖާވާނެ ބޮޑު ޕާޓީގެ ތެރޭ ނޫނިޔާ ބޮޑު ކާނިވަލެއްގެ ތެރޭ އެކަހަލަ ކަމެއް ކުރެވިދާނެ. ދެން އެކަމު އެ ކާނިވާ ނިމުނީމަ ޕާޓީ ނިމުނީމަ ދެން ކިހިނެއް ހަދަނީ؟ ދެން ބޮކި ނިއްވާލަން ޖެހޭނީ. ދެން ޕާޓީގެ އާއްމު ގޮތެއް ޕާޓީ ނޫނީ ބޮކިތައް ނިއްވާލާ އެންމެ ގެޔަށް ދާނެ. އެހެންނެއް ނުވާނެ. ލޯންގް ޓާމް ކަންތައްތައް ކުރާއިރުގަ އެ ވިސްނަން ޖެހޭނެ. ދެން މާދަމާ ދެން ވާނީ ކިހިނެއްތޯ؟ އޭގެ އަނެއް ދުވަހު ވާނީ ކިހިނެއްތޯ؟ އެހެންވީމަ ސްކޫލްތަކަށް ދިޔާމަވެސް އެއްޗެހި ހަދާއިރު ކިޔާދޭނެ އެ ޕްލޭންސް، ލޯންގް ޓާމް ޕްލޭންސް، 5 އިޔާ ޕްލޭންސް، 10 އިޔާ ޕްލޭންސް، އެ 5 އަހަރު ތެރޭ ކިހިނެއްތޯ ވާނީ، ކޮން ތަރައްގީއެއްތޯ އަންނާނީ، މީގެ ސަބަބުން އަންނާނީ ކޯޗެއްތޯ، ދެން ވާނީ ކޮން ކަމެއްތޯ. މިކަހަލަ ކަންތައްތަކަށް އަޅުގަނޑަށް ހީވަނީ ވިސްނާލަން ޖެހޭ. އައްޗާ، އަޅުގަނޑު މި ޕްރޮގްރާމް ކަނޑައެޅިފަ ވަގުތު ގާތްގަނޑަކަށް މިއޮތީ ހަމަ ނިމާލުމުގެ ގޮތުން އެބައޮތް އެއްވެސް އެއްޗެއް ފާހަގަކުރަން. އަޅުގަނޑު ހަމަ އެންމެ ފުރަތަމަ ދެއްކި ވާހަކަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. ރާއްޖެ ތަރައްގީވާނެ ރާއްޖޭގެ މީހުންގެ ވިސްނުން ބަދަލުވެގެންނޭ. ރާއްޖެ ޑިމޮކްރަސީ އައީ ވެސް ކުރީގެ ވިސްނުން ނޫން އެހެން ވިސްނުމެއް ރާއްޖޭގެ އެންމެނަށް އައިމަ. ދެން މިހާރު އަޅުގަނޑުމެންނަށް އިތުރަށް މި އަޅުގަނޑުމެންގެ ތަރައްގީގެ އިތުރު ހަރުފަތަކެއް އެރޭނީ ވެސް ހަމަ މީހުންގެ ވިސްނުން ބަދަލުވި ދުވަހަކުންނޭ. އެޓްލީސްޓް މި ކުރާ ކަންތައްތަކާ ދޭތެރޭގަ ސުވާލު. ކޮންމެ ދުވަހަކު ދޮގެއް، ކޮންމެ ދުވަހަކު ދޮގެއް، ކޮންމެ ދުވަހަކު ދޮގެއް ހެދިޔަސް އެ އޯކޭ ވަންޏާ އަޅުގަނޑުމެންނަކަށް ނުވާނެ. އޭރުން ހަމަ ވައްކަން ކުރާ މީހުންނަށް ހުރިހާ ދާރެއް ލިބޭނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑު ތި ދެއްވި ވަގުތަށް. އަދި އަޅުގަނޑުމެންގެ މިރޭގެ ޕްރޮގްރާމްގަ ތިބޭފުޅުންނަށް ވިޔަފާރިއާ އިޤްތިޞާދީ ދާއިރާ އަދި ވިޔަފާރިވެރިންގެ ޖަމްޢިއްޔާއިން ކުރަމުންދާ މަސައްކަތްތަކާ ބެހޭގޮތުން މައިގަނޑު ގޮތުގަ ތިބޭފުޅުންނަށް ވަރަށް އަގުހުރި މަޢުލޫމާތުކޮޅެއް ލިބިގެން ދިޔަ ކަމަށް އަޅުގަނޑު ޔަގީންކުރަން. ޝައުގުވެރިކަމާއެކު އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ބެއްލެވިކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ބާއްޖަވެރި ރެޔަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް. I search and I try everything. Through the optical viewfinder, I control time. Remote live view shooting pulls me closer to people. Dual pixel CMOS AF brings still pictures to life. With moving pictures, I never miss a beat. The future is here. Canon, delighting you always. މަންމަ ބޭނުމީ އަގުހެޔޮ. ބައްޕަ ބޭނުމީ ހަކަތަ. އަހަރެން ބޭނުމީ މީރު ރަހަ. ހަކަތަ ލިބިދޭ އަގުހެޔޮ މީރު ކިރެއް. ގޯލްޑެން ބާގާ. އެންމެނަށްވެސް ކަމުދާ މީރު.